เวลาบ่าย 3 โมงเป๋นต้นไป จ๋นเถิงเวลา 5 โมงแลง สลับสับเปลี่ยนกับต้านชัยวัฒน์ นาคเสโน หรือว่าตุ๊ลุงยอง ต้านรับผิดชอบในวันจั๋นทร์กับวันก๋าน เวลาเดียวกั๋นนี้ หมายความว่ารายก๋านธรรมะตี้อาตมารับผิดชอบก็มีวันจั๋นทร์เถิงวันศุกร์ แล้วก็จัดสรรปันเวลาหื้อต้านชัยวัฒน์ 2 วัน ก็คือวันจั๋นทร์กับวันก๋าน ปุ๊ด ผัด ศุกร์นี่อาตมามาจัดรายก๋าน วันปุ๊ดนี่เป๋นก๋านสนทนาธรรมกับต้านพระครูสุเมธธรรมเสวี วันปุ๊ดตี้ผ่านมาบ่ได้จัดรายก๋านหื้อญาติโยมตังหลายได้ฟังสักกำ เนื่องจากว่าเป๋นวันอาสาฬหปู๋จา มีกิจกรรมเกี่ยวกับวันสำคัญนั้นนักมากมาย ครูบาอาจ๋ารย์ก็ติดภาระธุระ บ่สามารถตี้จะดำเนินรายก๋านหื้อญาติโยมได้ฟังได้ บ่เต้าแต่นั้น ญาติโยมหลายต้านก็คงจะไปวัดไปวา ฟังเตสน์ฟังธรรมกั๋นเนาะ คงจะฟังธรรมกั๋นในช่วงก๋างพรรษา เลยบ่ได้จัดรายก๋าน ตะวานี่ก็เหมือนกั๋น ตะวานี่ก็มาเข้ารายก๋านบ่ตัน ไปดอยนางแก้ว ปิ๊กเข้ามาวัดก็ปอ 4 โมงป๋าย รายก๋านก็บ่ตัน ก็ยกเวลาหื้อต้านชัยวัฒน์ หรือว่าตุ๊ลุงยองเปิ้นแตนเนี่ย ตะวานี่นะ ก็ต้องอนุโมทนาขอบคุณกับตุ๊ลุงตวย วันนี้อย่างใดอย่างใดก็ต้องได้มา ถ้าบ่ได้มาปะกั๋นวันนี้ก็ปั๊วญาติโยมวันปุ๊ดหน้าปู้นน่ะ วันปุ๊ดตี้ 20 ปู้นน่ะ ก็จ๋ำเป๋นต้องมาอู้กั๋นในวันนี้ ปะกั๋นวันนี้เป๋นวันศุกร์ตี้ 15 เดือนกรกฎาคม พุทธศักราช 2565 วันนี้เป๋นวันเดือน 10 เหนือแฮม 2 ค่ำ เดือน 10 เหนือแฮม 2 ค่ำ พร่ำว่าเป๋นวันศุกร์ วันศุกร์สุดสัปดาห์ แล้วก็ยังเป๋นวันหยุดของบรรดาต้านตี้ทำงานราชก๋าน ทำงานรัฐวิสาหกิจเนาะ โรงร่ำโรงเรียนนักเรียน เปิ้นก็หยุดกั๋น ได้หยุดเถิง 5 วัน หยุด 13 14 15 แล้วก็ 16 17 นี่ก็เป๋นวันหยุดปกติ ก็คือวันเสาร์วันติ๊ด วันหยุดญาติโยมเขาตังหลายบ่หยุดทำความดีเนาะ เถิงแม้จะเป๋นวันหยุดอย่างใด เฮาตังหลายก็ยังทำความดีกั๋นต่อไป รายก๋านธรรมะก็บ่มีวันหยุดนะ มีทุกวันตลอด โดยเฉพาะตี้ FM 104.50 นี่ 24 ชั่วโมง ญาติโยมได้ฟังสลับสับเปลี่ยนกั๋น โอ้ หลากหลาย ได้ฟังนักฟังหลาย ครูบาอาจ๋ารย์ได้สลับสับเปลี่ยนกั๋นมา ในเครือข่ายคลื่นสีขาวนี่ก็มีสถานีตี้ฮับสัญญาณในเวลานี้ก็หลายคลื่นด้วยกั๋น ญาติโยมตังหางดง ตะเจ๊าโทรมาว่า โอ้ บ่ได้ยินมาจั๊ดเมิน ได้ยินมาเจ๊า ก็เลยบอกหื้อญาติโยมว่า พยายามไหลเซาะหา บ่าย 3 โมงนี่ไหลมาเต๊อะ ตี้ 89.50 บ้านทุ่งเรดิโอ ไหลมาเต๊อะ ตึงปะ บ้านทุ่งเรดิโอนี่ ไหลมา หางดง สันป่าตอง แม่วาง ป่าซาง จอมตองก็ยังได้ ดอยหล่อก็ยังได้เนาะ ฟังกั๋น จันทร์เถิงศุกร์ สถานีบ้านทุ่งเรดิโอเปิ้นถวายเวลา มอบเวลาหื้อ 2 ชั่วโมง วันละ 2 ชั่วโมง แม่เจ๊าแถม แม่เจ๊าก็ตี 5 เถิง 7 โมง เมืองฝาง แม่อาย ชัยปราการ เปิ้นก็ฮับฟังตี้สถานีวิทยุคณะสงฆ์อำเภอฝาง FM 100.25 ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาวา ญาติโยมได้ยินได้ฟังกั๋นในพื้นที่อำเภอฝาง แม่อาย ชัยปราการ ไต่มาแถมหน้อยก็ตี้สถานีวิทยุห้วยตองสักนะ ญาติโยมต้านตังหลายได้ติดต๋ามฮับฟังคลื่นของวัดห้วยตองสัก สถานีวิทยุวัดห้วยตองสัก 98.75 นะ ญาติโยมตังหลายได้ฮับฟังกั๋น เป๋นประจ๋ำตลอด ก็ต้องขออนุโมทนาบุญตวยกับต้านพระครูวาปีวรมนิตเนาะ ตี้เปิ้นได้หื้อความสำคัญ เกาะสัญญาณ เชื่อมสัญญาณ นำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน ตางแม่แจ่ม แม่แจ่มก็ขออนุโมทนาเจริญปอน ต้อนฮับญาติโยมต้านตังหลาย ตี้ฮับฟังตางแม่แจ่ม FM 106.25 มนต์เสียงธรรม FM 106.25 มนต์เสียงธรรม ตั้งอยู่ตี้วัดบุพพาราม ตำบลจ๊างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ก็ยินดีกับญาติโยมต้านสาธุชนตังหลาย หลายต้านเข้ามาตางระบบเฟซบุ๊ก ออนไลน์ ยูทูบ วัดฝายหินก็ดี ตางเครือข่ายออนไลน์ บ่ว่าจะเป๋นเฟซบุ๊กของวัดฝายหิน คลื่น 104.50 คลื่นธรรมะคลายเครียด ติดต๋ามฮับฟังกั๋นหลายช่องตางเนาะ มาปะกั๋นแล้ว ได้ตั๊กได้อู้กั๋น ก็มอกปอให้ปอดี มาเข้าสู่สาระธรรมะกั๋น ช่วงแรกนี้ก็จะอู้เถิงเรื่องก๋านทำบุญในวาระต่างๆ หื้อญาติโยมตังหลายได้ยินได้ฟัง ชั่วโมงตี้สองก็จะนำเรื่องราวเรื่องเล่าชาดก มาอู้มาจ๋า ในต๋อนตี้พุทธองค์ทรงบำเพ็ญบารมี เรื่องราวตี้เกี่ยวกับตางด้านพระพุทธศาสนา ก๋านทำบุญ ผลของกรรมนะ เป๋นจาใด ญาติโยมก็รอติดต๋ามฮับฟัง ช่วงแรกนี้จะอู้เถิงเรื่องก๋านทำบุญในวาระต่างๆ เป๋นต้นว่าวันเกิด บ้านใหม่ ใส่บาตร วันต่างๆ ธรรมดาตี้ญาติโยมเขาทำ งานศพก็ดี อะหยังก็ดี เนี่ย จะได้มาอู้หื้อญาติโยมฟัง เริ่มต้นตี้งานวันเกิด ญาติโยมตังหลายจั้งนิยม ในก๋านตี้จะทำบุญเลี้ยงพระ บางคนอาจจะเลือกทำบุญกับเณรแม่ชี มีบ่าน้อยตี้รวมเปื้อนฝูง รวมญาติมิตรไปเลี้ยงข้าวอาหารเด็กกำพร้า หรือว่าไปเลี้ยงผู้สูงอายุตี้บ้านพักคนชรา ถ้าต้องก๋านทำบุญตี้เป๋นประโยชน์ต่อสังคมอื่นๆ นี่นะ เฮาก็สามารถบริจาคทรัพย์หรือว่าสิ่งของแก่องค์กรสาธารณประโยชน์ หน่วยงานตี้เปิ้นทำงานเกี่ยวกับผู้ติดเชื้อ หน่วยงานป้องกั๋นไฟป่า หน่วยงานเกี่ยวกับก๋านบำบัดยาเสพติด หน่วยงานตี้จ้วยเหลือด้านเด็กผู้หญิงคนพิการ บางคนก็นิยมเอาเงินไปไถ่ชีวิตโคกระบือ ตี้ก่ำลังจะเข้าสู่โฮงฆ่า บางคนก็สนับสนุนในก๋านตี้จะจ้วยโรงพยาบาล บ่ว่าจะเป๋นโรงพยาบาลคน โรงพยาบาลสัตว์ โรงพยาบาลจ๊าง พ่องก็นิยมบริจาคโลงศพ หื้อคนยากไร้อนาถา บางท่านก็บริจาคหนังสือหนังหา จัดทำห้องสมุด อันนี้เป๋นบุญตางปัญญา ตี้น่าสนใจ๋นักก็คือ สนับสนุนก๋ำลังก๋ายก๋ำลังทรัพย์ เปื้อจ้วยงานพระเจ้าพระสงฆ์ ในเรื่องของก๋านอนุรักษ์ป่า อนุรักษ์สิ่งแวดล้อม พระสงฆ์ตี้จ้วยเหลือดูแลผู้ป่วย จ้วยเหลือเรื่องก๋านศึกษาพระสงฆ์สามเณรแม่ชี วิธีทำบุญในวันเกิดเนี่ย อันเนี้ยทำมาแนวนี้เป๋นก๋านทำแบบสร้างสรรค์ บ่ใจ้ว่าแต่ละปี๋เฮาก็ไปทำลายตับตั๋วเอง เถิงเวลาวันเกิดปุ๊บก็สัมมาเลเทเมา เมาหัวราน้ำ อันนี้วันเกิดแบบว่าเกิดบ่สร้างสรรค์ ญาติโยมตังหลาย เฮาจะเกิดสร้างสรรค์ขึ้นมา คือเฮาจะต้องเลือกตี้จะทำดี หื้อเกิดประโยชน์กับตนเอง เมื่อเฮานึกมาได้ เฮาก็จะมีความสุขใจ๋ งานตี้สอง งานแต่ง แน่นอน ฐานะจาวพุทธ บางครั้งบางทีมีงานแต่งก็นิมนต์พระเข้ามาทำบุญตักบาตร เปื้อเป๋นสิริมงคลกับคู่สมรส บางตี้บางงานเปิ้นก็ยังมีสืบจะต๋า จัดงานเกี่ยวกับพระเหวัน วันพูกก็ก้อยเฉลิมฉลองอะหยังต่อไป ยังสามารถจัดของชำร่วยหื้อเกิดบุญกุศลได้ตวย ของชำร่วยในงานแต่งนี่ก็จะเป๋นพวงกุญแจ บางทีก็สามารถจะเปลี่ยนแปลงเป๋นอย่างอื่นได้ เป๋นเทปธรรมะ หนังสือธรรมะ หนังสือต่างๆ หื้อข้อคิดตี้เหมาะสมกับผู้ฮับ บางทีตี้มันเหมาะสมกับบรรยากาศในงานแต่ง นะ จะเป๋นหนังสือในก๋านตี้จะสร้างแฮงบันดาลใจ๋เนาะ อันเนี้ยเป๋นก๋านปลูกฮักนิสัยก๋านอ่าน วรรณกรรมต่างๆ ตี้มันกิ๋นใจ๋เหมาะสมกับบรรยากาศในงาน ก็สามารถเอามาแจกได้เป๋นของชำร่วย ก๋านทำบุญขึ้นบ้านใหม่ก็ดี เปิดสำนักงานใหม่ ญาติโยมต้านตังหลาย ถ้าเฮาย้อนไปผ่อก๋านงานบุญของคนไทยเฮารุ่นเก่าก่อนเนี่ย เฮาจะหันว่าพิธีกรรมต่างๆ นี่เปิ้นมุ่งประโยชน์หื้อเกิดตึงด้านวัตถุ นะ หื้อเกิดความเป๋นดีอยู่ดี แล้วก็เกิดความสัมพันธ์กลมเกลียวกั๋นในหมู่ญาติมิตรในชุมชน บ่เต้าแต่นั้นญาติโยมตังหลาย ก็จะต้องมีความอิ่มเอิบตางใจ๋เนาะ มีความอิ่มเอิบตางใจ๋ ได้ข้อคิด ได้คุณธรรม ได้เกิดปัญญาเนาะ ญาติโยมต้านตังหลาย ขออนุญาตเน่อ เนาะ เอาละ ขอโต้ษนะโยมนะ เปิ้นถ้าจะบ่ได้ฟังวิทยุเนาะ อยู่สันป่าตอง เป๋นหยัง โทรมาบอกว่า จะไปตวยกั๋นนึ่งเน่อ ว่าเอิ้นนั้น ก็เลยจ๋ำเป๋นต้องพัก แล้วก็ฮับโทรศัพท์เหีย ยะ มันก็จะเป๋นอย่างเอี้ยนะ ญาติโยมต้านตังหลาย บรรยากาศก๋านจัดรายก๋านสด เอามาอู้ต่อเนาะ มาอู้เถิงต๋อนไหนตะกี้ อู้เถิงเรื่องงานทำบุญขึ้นบ้านใหม่ เปิดสำนักงาน นะ ถ้าเฮาย้อนไปเรื่องก๋านทำบุญของคนไทยเฮาสมัยเก่านี่ เฮาจะหันว่าพิธีกรรมต่างๆ นี่เปิ้นก็มุ่งหื้อเกิดประโยชน์ตึงด้านวัตถุ หื้อมีความเป๋นดีอยู่ดี เกิดความสมานกลมเกลียวกั๋นในหมู่ญาติปี้น้องชุมชน เกิดความอิ่มเอิบตังใจ๋ ได้ข้อคิดคุณธรรม เยียะหื้อเกิดปัญญา แต่งานทำบุญขึ้นบ้านใหม่เนี่ย หรือว่าเปิดสำนักงานใหม่ ตี้น่าจะเปิดโอกาสหื้อเกิดเป๋นมิติตังสังคม บางทีมันก็มีน้อย เจ้าภาพเน้นเจิญในแวดวงธุรกิจตี้ตั๋วเก่าฮู้จัก บ่ได้สนใจ๋ชุมชนใก้เคียงนะ งานบุญก็เลยเปลี่ยนเป๋นก๋านใส่ซองตี้สะดวกสบาย แต่ขาดมิติตางวัฒนธรรม ตางมิตรสัมพันธ์แบบเก่า ก๋านทำบุญบ้านหรือว่าเปิดสำนักงานใหม่ นอกจากจะนิมนต์พระมาเจริญพุทธมนต์ เปื้อเป๋นสิริมงคลกับงานแล้ว ถ้าเฮาจะมีก๋านจัดหื้อมีก๋านสนทนา มีเนื้อหาสาระตี้เหมาะสมกับงาน ก็จะเป๋นก๋านหื้อข้อคิดมีประโยชน์แก่ผู้ร่วมงาน หรือถ้าว่าเวลาจ๋ำกัด ผ่อสีท่าจะยุ่งยาก อย่างน้อยเจ้าภาพก็สามารถหื้อผู้มาร่วมงานบุญนี้มีส่วนร่วมตางสังคม คือรวมกั๋นนะ จ้วยงานบุญนั้น เอามาเป๋นเงินก๋องก๋าง มอบหื้อกับชุมชน หน่วยงานองค์กร จัดซื้อถังขยะก็ดี หรือบ่อั้นก็รวมกั๋น ก่อนจะเปิดสำนักงาน เข้าแถวหน้ากระดานตั้งแต่ปากตางมา เก็บขยะก็ดี ทำความสะอาดก็ดี เยียะ อันนี้เป๋นมิติใหม่เนาะ ญาติโยม จะว่าเฮาบ่ได้สนใจ๋เรื่องราวเหล่านี้เลย เฮาเปิดสำนักงานเฮาใหญ่โต เฮามีโกดัง เฮามีสำนักงานในชุมชน มาเปิดใก้หั้น แต่เฮาบ่ได้ดูแลสาธารณูปโภคอะหยัง อะหยังพ่องตี้ชุมชนเปิ้นขาดแคลน เฮาก็เอาปัจจัยส่วนเนี้ยมาบริหาร อันนี้ก็เป๋นก๋านสร้างสัมพันธ์เชื่อมโยงกั๋นในชุมชนได้ ทำบุญใส่บาตรในวันธรรมดาและก็ช่วงเทศกาล ญาติโยมต้านตังหลาย ก๋านทำบุญตักบาตร ถือว่าเป๋นประเพณีนิยม แล้วก็เป๋นวิถีของคนไทยเฮามาเมินแล้ว คนรุ่นเก่าก่อนนี่เปิ้นจะพิถีพิถัน มีความประณีตในก๋านตี้จะจัดสรร ในก๋านทำอาหารถวายพระ ถือว่าเป๋นความสุขใจ๋ของเปิ้น แล้วก็ต้องก๋านหื้อพระเนี่ยได้ฉันอาหารตี้มีประโยชน์ มีความหลากหลาย เปื้อหื้อผู้ตักบาตรได้ฮับบุญตี้สมบูรณ์ บ่าเดี่ยวนี้ก็เน้นความสะดวกนักขึ้นนะ บ่ได้ทำคนเดียวละ มีร้านก๊าร้านขาย มีข้าวถุง มีแก๋งถุง สำรับใส่บาตรเรียบร้อย บางครั้งบางทีกว่าจะไปเข้าสู่ในบาตรพระก็ มันก็บูดก็มี แก๋งก็ปอ ถุงก็ปอเข่งแล้วนี่นะ โดยมากก็วางกั๋นต๋ามตลาด บริเวณพระตี้ออกบิณฑบาต เปื้อสะดวกต่อผู้ซื้อจะได้ใส่บาตรได้ทันที มีข้อน่าสังเกตว่าอาหารเหล่าเนี้ยมีความพิถีพิถัน มีความประณีตบรรจงนะ ในก๋านประกอบอาหาร และก็มีความหลากหลายของรายก๋านอาหาร นักน้อยอย่างใด ผู้ตักบาตรบ่อาจจะได้สนใจ๋ เพราะบ่ได้ตักบาตรตึงวันเนี่ย แต่พระนี่เปิ้นบิณฑบาตตึงวัน เปิ้นฉันตึงวัน บางทีฉันอะหยังซ้ำๆ อยู่เสมอ ญาติโยมตังหลาย ก็ทำหื้อก๋านทำบุญก๋ายเป๋นก๋านทำบุญตี้บ่ประณีตโดยตี้บ่ฮู้ตั๋ว ถ้าเฮาสามารถสละเวลามาปรุงอาหารเอง พิถีพิถันเหียสักน้อย ในก๋านตี้จะเลือกอาหารใส่บาตร เฮาก็จะได้บุญสมบูรณ์ เหมือนคนรุ่นป้อรุ่นแม่เฮาตี้เปิ้นได้เยียะได้ทำมาเก่าก่อน ก๋านใส่บาตรพระเมื่อเจ๊าเนี่ย ญาติโยม ควรเป๋นช่วงเวลาของก๋านใส่บาตรอาหารสด ถ้ามีญาติโยมจ๋ำนวนบ่น้อยตี้นิยมถวายดอกไม้ธูปเทียน อาหารกระป๋อง อาหารบรรจุขวด น้ำตี้มันแต่งกลิ่นแต่งสี บางทีมันใส่วัตถุกั๋นเสีย ตี้หันใส่ในขวด เหมือนน้ำส้มเหมือนอะหยัง ถ้าว่าหลีกเลี่ยงได้ก็ถือว่าก็เป๋นก๋านดี ในก๋านตี้เฮาจะเอาใส่บาตร เพราะของบางอย่างนี่นะญาติโยม มันเป๋นภาระในก๋านก๋ำก๋านถือ โดยเฉพาะน้ำตี้มันบรรจุขวดเนี่ย ขวดใหญ่ๆ ถ้าญาติโยมตานสักสามขวดนี่เป๋นว่า โอ้ พระจะต้องหิ้วไป เป๋นภาระตี้หนัก อาหารน้ำบางชนิดก็มีคุณค่าอาหารต่ำ หรือบางทีก็มีผลเสียต่อสุขภาพของพระเปิ้นตวย พระนี่เปิ้นเลือกบ่ได้ ญาติโยมใส่อะหยังมาก็จ๋ำเป๋นต้องฮับอะ ทีนี้ญาติโยมก็ท่องไว้ อาหารอันใดตี้มันอายุสั้น ทำหื้ออายุยืน อาหารอันใดอายุยืน ก็ทำหื้อเฮาอายุสั้น แม่นก่อญาติโยมตังหลาย สำหรับช่วงเวลาเทศกาลนี่ จาวพุทธเฮาจะปากั๋นใส่บาตรพร้อมกั๋น หลั่งไหลกั๋นไป อย่างวันเป็งปุ๊ดกา ปี๋ใหม่ต้น ขึ้นต้นปี๋ใหม่กา หยังกา ใส่กั๋นนักจ๋นอาหารล้นเหลือ ตางตี้ดี ถ้าว่าช่วงเทศกาลอย่างนี้ก็ควรจะเลือกใส่อาหารแห้งจะดีกว่า เพราะว่ามันเก็บไว้ในวันถัดไปได้ เปื้อหลีกเลี่ยงก๋านเอาทิ้งเอาขว้าง สำหรับอาหารแห้งในบางวัดเปิ้นก็จะมีก๋านเก็บรวบรวมใส่ถุงยังชีพไปบริจาคหื้อคนไข้ติดเตียง คนเฒ่าคนแก่ตี้เปิ้นจ้วยเหลือตั๋วเองบ่ได้ อันนี้เฮาก็เป๋นก๋านได้ทำบุญต่อบุญส่งต่อกั๋นไปนะ ญาติโยม เฮาอาจจะเลี่ยงไปใส่บาตรวันอื่นเหีย ตี้วันบ่ใจ้เทศกาล วันเทศกาลคนก็นิยมใส่กั๋นแต๊เน่อ เฮาเปลี่ยนไปถวายสังฆทานตี้วัดเหีย ถวายปัจจัยเงินทองสนับสนุน เป๋นก๋าน้ำก๋าไฟวัด เป๋นก๋านศึกษาพระเณร เป๋นก๋องทุนก๋านศึกษา ทำความดีอื่นๆ ได้แถมนัก ญาติโยมเนาะ ต่อไปอู้เถิงเรื่องงานศพ งานศพบ้านเฮานี่ก็ฮ้องว่างานขาวดำ ถ้าเฮาต้องก๋านประยุกต์พิธีกรรมในก๋านทำบุญหื้อเหมาะสมกับยุคสมัย แล้วก็ก่อหื้อเกิดประโยชน์อย่างเต็มตี้ คงบ่มีพิธีกรรมใดเวลานี้ตี้สมควรปรับปรุงมากไปกว่าพิธีเกี่ยวกับงานศพ โดยเฉพาะงานศพในเมือง สิ่งตี้ควรทำก็คือ ทำหื้อพิธีต่างๆ เนี่ย สื่อกับคนนักขึ้น นอกจากจะนิมนต์พระมาเตสน์แล้ว เฮาควรจะนึกเถิงเรื่องก๋านจัดบรรยากาศนะ บรรยากาศในงานศพ บางทีอาจจะมีก๋านได้เจิญคนนั้นคนนี้มาอู้หื้อข้อคิดสั้นๆ เป๋นธรรมะสั้นๆ นอกจากธรรมะแล้วก็ต้องอู้ในเรื่องสุขภาพ คติชีวิต จากประวัติผู้ต๋าย อันนี้ก็ล้วนเป๋นประโยชน์ตี้น่าสนใจ๋มากกว่าจะฟังพระอย่างเดียว เฮาก็มาฟังจากผู้ร่วมงาน ในก๋านตี้จะคิดสร้างสรรค์เนาะ สิ่งตี้บ่ควรมองข้ามญาติโยม ก๋านทำหื้องานศพ เป๋นโอกาสในก๋านทำประโยชน์แก่ส่วนรวม อย่างก๋านบริจาคเงินในนามผู้ต๋าย เปื้ออนุรักษ์สิ่งแวดล้อม เปื้อจ้วยเหลือผู้พิการคนยากไร้ สนับสนุนตึกสงฆ์อาพาธ โรงพยาบาลสงฆ์ สนับสนุนก๋านศึกษาพระเณร แล้วก็สนับสนุนพระสงฆ์ตี้ทำงานสงเคราะห์ชุมชน แม้แต่พิธีกรรมตี้เจ้าภาพเปิ้นมุ่งทำบุญอุทิศแก่คนต๋าย อย่างลูกหลานเปิ้นมีก๋านบวชหน้าไฟ ตี้ใจ๊เวลาบ่เมิน เป๋นเวลาตี้สั้น ต๋ามโอกาสแล้วก็เงื่อนไขตี้มันจ๋ำกัด เฮาอาจจะเลือกวิธีปฏิบัติตี้สอดคล้องกับวิถีชีวิตของครอบครัวเฮาได้ แล้วก็ได้ผลตึงแก่ตนเองแล้วแก่ผู้ต๋าย ญาติโยมลองพิจารณาผ่อตั้งแต่ก๋านผ่อลมหายใจ๋เข้าออก ตี้ฮ้องว่าอานาปานสติเนาะ ภาวนาอุทิศหื้อกับคนต๋าย ก็สามารถทำได้โดยตี้บ่ต้องไปปีกวิเวก บ่ต้องไปนั่งสงบอะหยังตี้ไหน เอางานศพหั้นเนาะ อาตมาก็จั้งหลายครั้ง เวลาไปเทศน์ไปบรรยายงานศพ เวลาบรรยากาศมันเอื้อ เจ้าภาพดี นั่งพร้อม แขกตังหลายพร้อม เฮาก็จวนปฏิบัติ บางทีก็ยืนสมาธิเหีย 3-4 นาที นั่งสมาธิเหีย 3-4 นาที รวมแผ่เมตตา ปฏิบัติได้ 10 นาทีก็ถือว่าสุดยอด บ่ใจ้ว่าเฮาฟัง ฟังแล้วก็จบ อันนี้เป๋นก๋านภาวนาอุทิศบุญหื้อผู้ต๋าย ก็สามารถทำได้โดยตี้เฮาบ่ต้องไปปลีกวิเวกอะหยัง บรรยากาศนั้นก็ดี อาจปฏิบัติหลังจากตี้เฮาได้ฟังเทศน์แล้วเนาะ ศรัทธาญาติโยม อันนี้ก็สามารถอุทิศบุญหื้อกับผู้ต๋ายได้ เหมือนกั๋นในแง่ของความเพียร หากมีเวลาเฮาอาจจะเลือกไปปฏิบัติเป๋นช่วง ต๋ามรายก๋านตี้เปิ้นมีก๋านจัดอบรมเนาะ หลายสถานตี้ ศูนย์ปฏิบัติธรรมหลายๆ แห่งนะ ญาติโยมตังหลายก็สามารถทำได้เนาะ สำหรับธรรมเนียมของงานศพ ตี้ต้องเปิดฝาล่องฝาโลงหื้อญาติได้หันหน้าผู้ต๋ายเป๋นครั้งสุดท้ายนี่ ตั๋วนี้หื้อถือว่าเป๋นโอกาสดี ตี้เฮาจะได้ทำมรณานุสติ คือเฮาจะได้ระลึกนึกเถิงความต๋าย เป๋นเรื่องก๋านภาวนาภายในตี้เฮาจะต้องปะกับอารมณ์โศกเศร้าตี้จะต้องพลัดพราก แต่ถ้ายังทำใจ๋บ่ได้มั่นคง ก๋านร้องไห้ก็เป๋นก๋านปลดป่อยตางอารมณ์ ถือว่าเป๋นปกติวิสัยของมนุษย์ปุถุชนเฮา ถ้าเฮาซ้อนสตินะ แห่งก๋านฮับฮู้ในก๋านร้องไห้นะ ญาติโยม ก็ถือว่าเป๋นจังหวะตี้เหมาะ ตี้เฮาจะได้เฮียนฮู้ตั๋วเองอย่างมีสติ ภายใต้ความโศกเศร้า ภายใต้ตี้เฮาร้องไห้ฟูมฟาย ส่วนใหญ่งานศพนี่จะจัดกั๋นหลายวัน คนตุ๊กต๋ายเป๋นผี คนมีต๋ายเป๋นปอย เนี่ย บางทีก็เอาไว้รอญาติมาไก๋ บางทีเมินเป๋น 3 วัน 7 วัน นะ จัดกั๋นแบบนี้ พิธีกรรมตี้บ่จ๋ำเป๋นแล้วก็สิ้นเปลืองก็บ่ควรตี้จะเอามา บางท่านอย่างตี้ว่าน่ะ เอากองมีงานศพก็เข้าหา เอาเหล้ามาตั้งมากิ๋น มันบ่ใจ้งานมงคล บ่ใจ้งานรื่นเริง มันเป๋นงานศพ เปิ้นเสียใจ๋หั้นอยู่แล้ว โดยเฉพาะลูกเต้าญาติปี้น้องน่ะ บ่ควรแตะต้องเลย ป้อเฮาต๋ายตึงคน แม่เฮาต๋ายตึงคน ไปสาละวนกับเหล้า มันบ่ถูกต้อง นะ มันสิ้นเปลืองโดยใจ้เหตุ และต้องมาทบทวนหื้อดีเนี่ย ญาติโยมตังหลาย นะ ก๋านเลี้ยงข้าวต้มก็ดี อาหารรอบดึกก็ดี หลังจากตี้พระสวดจบแล้ว พระเตสน์จบแล้ว เจตนาของเจ้าภาพก็คือเลี้ยงดูปู่เสื่อ ก็กิ๋นข้าวแลงมาแต่กี้นี่ ยังจะมากิ๋นข้าวต้ม บางทีอาจจะต้องก๋านรับรองผู้มาร่วมงาน นะ ตี้อาจจะ บางทีเปิ้นอาจจะกิ๋นข้าวแลงบ่ตัน ก็ฟั่งมางานก่อน ก็บ่เป๋นหยัง พระสวดจบแล้ว ส่วนนึ่งก็ถือว่าเป๋นก๋านต้อนรับ พระเตสน์จบแล้ว ถ้าพิจารณาในแง่นี้เนี่ย ญาติโยมจะหันว่าก๋านกิ๋นอาหารรอบดึกน่ะ มันเกินความจ๋ำเป๋นนะ ญาติโยมตังหลาย มันอันตรายนะ ถ้าคุณหมอเปิ้นวิเคราะห์วิจัยมาแล้วเนี่ย หนักตอนเช้า เบาตอนเที่ยง เลี่ยงตอนเย็นเนี่ย เฮากิ๋นแล้วเฮาก็ไปนอนเนี่ย เฮาบ่ได้ออกก๋ำลัง อันตรายต่อสุขภาพ นะ เฮาจะไปงานศพ เฮาต้องพร้อมก่ะ บ่ใจ้งานศพเฮาไป เฮาจะไปแน่ก้ากิ๋น ไปใจ้ใย มันบ่ถูกน่ะ เวลาเฮาไปเป๋นแขก เฮาควรจะพิจารณา เปิ้นว่ามาเพื่อเป๋นเกียรติ ขอเชิญมาร่วมเป๋นเกียรติในงานเนี่ย ประชุมเพลิงศพ งานพระราชทานเพลิงศพ มีแต่แล้วเฮาจะประดิษฐ์กำอู้จะใด เปิ้นตึงบอกว่าหื้อเฮาไปเป๋นเกียรติ อันนี้เอาไปมาเกียรติตี้ไหนอะ นั่งกิ๋นเหล้า บ่ฟังตุ๊เจ้า มันเอาเกียรติตี้ไหนมา มันบ่มีเกียรติเลยน่ะ ญาติโยมตังหลาย เนาะ เอาไปเอามาเหลือภาระหื้อเจ้าภาพ ต้องมาเลี้ยงมาดู เสร็จงานแล้ว ทิ้งเรี่ยราด เนาะ ญาติโยมตังหลาย บางครั้งบางที เดิ็กเดิ่งเกิงคืน ก่ำลังหุงหาอาหาร เตรียมตี้จะเลี้ยงพระวันพูก หมู่ตี้อยู่รอบเดิ็กนั่นน่ะ บางทีก็เซาะกิ๋นละ เคียวเจ้าภาพละ เฝ้าศพ ไปเฝ้าเยียะหยัง บ่ถ้าเฝ้า หื้อมีปี้มีน้องอยู่หั้นก็ปอ มันตึงบ่ลุกหนีศพนั่นน่ะ มันจะไปหายเยียะหยัง เอาเฝ้าเยียะหยัง เฝ้า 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 เอาละ ง่อม เอาเหล้ามาตั้ง อันตี้มีหยังก็เอาก๋านพนันมาเล่น เล่นไพ่ เล่นไฮโล เอาไปเอามาก็งานศพนั้นก๋ายเป๋นงานส่งเสริมอบายมุข แล้วคนต๋ายจะไปดีวะ ญาติโยมว่า โอ้ ฮู้อี้เฮาลืมต๋ายตึงดี เฮาต๋ายนี่เป๋นตี้ทำอบายมุข บางครั้งบางทีเดิ็กมาเอาละ ถามกิ๋น กิ๋นจิ๊นกิ๋นชาเดิ็ก เอาข้าว ข้าวจก เอาจก เอาข้าวตุ๊เจ้านั้นมากิ๋น อันนี้เปิ้นจะเอาเลี้ยงตุ๊เจ้านะ เอาขอก่อน ขอก่อน กิ๋นแล้วก็ปิ๊กบ้านอะ เนี่ย ญาติโยมตังหลาย โอ้ พิจารณาผ่อเนี่ย เฮาก็ต้องปรับเอาต๋ามยุคต๋ามสมัย บ่าเดี่ยวนี้สื่อมันโวย บางทีเฮาไปฮ่วมงานศพแต่งชุดดำแต๊ๆ ไปนั่งถ่ายฮูป เหล้าตั้งหั้นเนี่ย โอ้ มันหมดท่า มันบ่ใจ้งานเต้นงานรำ บ่ใจ้งานแต่งงานตี้ไหน แน่ มันงานโศกงานเศร้า ก้าเปิ้นตุ๊กใจ๋กับญาติเปิ้นต๋ายหั้นก็ยังปอก๋าน เฮาเป๋นแขกเนี่ย เฮาจะไปขอกิ๋นกับเปิ้นนี่มันบ่ถูกนะ อาตมาว่ามันบ่ถูกด้วยประก๋านทั้งปวงอะ บางครั้งบางทีพระเตสน์ก็บ่ฟัง อันจะนิมนต์พระไปหยัง มอกเอาไว้เป๋นเครื่องประกอบหื้อแล้วๆ ไป ตุ๊เจ้าเอามาเตสน์หรือยัง ตุ๊เจ้าใค่ใจ๋เตสน์ ก็เดี๋ยวจะดีเล่นแล้ว จะดีเล่นไฮโลแล้ว จะดีเล่นไพ่ละ เอาไปเอามา โอ้ อันก็เอาหมู่นั้นนำเหีย วันพูกมาก่ะ บ่ถ้าเอาตุ๊เจ้าไปแล้ว เอาตุ๊เจ้าไปเป๋นเครื่องประกอบบ่ดาย เนี่ย ญาติโยมต้านตังหลาย ก๋านจัดประดับดอกไม้ในพิธีในงานศพ บางครั้งบางทีมันก็เกินความจ๋ำเป๋นนะ พิธีกรรมแบบประเทศตี้เปิ้นทำกั๋นนะ ผ่อแล้วก็เปิ้นก็ควรจะประยุกต์ต๋ามภาวะเศรษฐกิจตี้ซบเซานะ ในยุคเนี้ยเศรษฐกิจมันบ่ค่อยดี เฮาก็เอามอกปอหื้อปอดี พวงหรีดบางตี้เปิ้นก็ประยุกต์ลอ นะ ดีกว่าเฮาเอาไปเผาขว้างบ่ดาย ตี้เฮาเอามาเคารพศพเนี่ย บางตี้เปิ้นก็เอาเป๋นผ้าขนหนู เอาเป๋นพัดลมนี่เนาะ แต่ถ้ามันนักเกินไป ถ้ามันนักเกินไป อย่างพวงหรีดตี้มันเป๋นดอกไม้สดก้าหยังก้านะ ยาวตั้งแต่ปากประตู๋สุดไปเถิงกุนตู ยาวแต๊ยาวว่าพวงหรีด พวงไหนบ่ต่ำกว่า 300 อะ 300 500 อันงามๆ นี่เป๋นปันอะ โอ้ เอามาเรียงกั๋นหั้น ผลสุดท้ายก็เอาขว้าง แต่ว่าโยมเขาก็กึ๊ดเถิงเพียงแค่หน้าต๋าเนาะ คือคนต๋ายบ่ฮู้นะ แต่คนอยู่นะฮู้ กึ๊ดเพียงแค่ว่า เออ มันเป๋นหน้าเป๋นต๋าประดับเนี่ย แล้วเฮานึกเถิงวันพูกแล้วมันมีไหนหมด มันก็ขว้างหมด มันก็เผาหมดอะ แต่เฮากึ๊ดเถิงสิ่งตี้มีประโยชน์ในก๋านทำบุญศพ เจ้าภาพก็อาจจะสอบถามตังวัด สอบถามตังโฮงเฮียนว่า ต้องก๋านอะหยัง ก็จะเอาตั๋วเนี้ยทำบุญหื้อกับคนต๋าย ก็บริจาคซื้อมาเป๋นกิจจลักษณะ เขียนจื้อเข้าไป บางครั้งบางทีมีโยมเปิ้นกึ๊ดมิติใหม่ว่า เออ งานนี้เจ้าภาพขอบริจาคก้าพันไม้แตนพวงหรีดเนี่ย งานนี้เจิญบริจาคอุปกรณ์กีฬา มอบหื้อกับโฮงเฮียนแตนพวงหรีด งานนี้ขอเจิญมอบพัดลม เปื้อบริจาคหื้อโฮงยา หื้อตึกสงฆ์ หื้อโฮงยา หื้ออนามัย หื้อโฮงเฮียนศูนย์เด็กเล็ก เปื้อเป๋นก๋านทำบุญหื้อกับคนต๋าย แตนพวงหรีด เอาบริจาคหื้อโฮงเฮียนตี้ขาดแคลน เป๋นก๋านอุทิศบุญหื้อกับคนต๋าย อันเนี้ยญาติโยมก็เป๋นก๋านจ้วยลดปัญหาขยะ เพราะบางทีพวงหรีดบางอันมันก็มีโฟมตวย แม่นก่อ แป๋งด้วยโฟม แป๋งด้วยพลาสติก เถิงเวลาเฮาก็ไปเผา เผามันก็ก่อหื้อเกิดสิ่งแวดล้อมตี้มันเป๋นพิษอะ ผลสุดท้ายเมื่อมันสะสมขึ้นไปนักเข้านักเข้า มันเผาวันไหนกี่ศพ มันขึ้นไปบนอากาศ ฝนตกลงมา บ่าเดี่ยวนี้ใผกิ๋นน้ำฝนพ่อง คนสมัยแต่ก่อนนี้เปิ้นกิ๋นน้ำฝนได้ คนบ่าเดี่ยวนี้บ่กล้าหรอก มันเป๋นพิษ ถ้าเฮากึ๊ดแถมใหม่เนี่ย ญาติโยม คือกึ๊ดแบบสร้างสรรค์ ตี้สำคัญเป๋นก๋านเปลี่ยนพวงหรีดหื้อกลายเป๋นสิ่งตี้เป๋นประโยชน์ นักกว่าพวงดอกไม้มาไว้อาลัยตี้มันเหี่ยวเฉาไปต๋ามกาลเวลา ก๋านแจกของในงานศพนี่ นอกจากจะแจกของชำร่วย แจกหนังสือธรรมะ ตี้จะพิมพ์แจกกั๋นนักปอสมควร ก็อาจจะมาพิจารณาในเรื่องของหนังสือเกี่ยวกับสุขภาพ นะ บ่าเดี่ยวก็มีเปิ้นพิมพ์ออกมานักลอ บ่ว่าจะเป๋นเกี่ยวกับอาหารมังสวิรัติ อาหารชีวจิต แมคโครไบโอติก เนี่ย อันนี้เฮาแจกหนังสือด้านนี้นะ ตี้กึ๊ดว่ามันมีประโยชน์ต่อก๋านดำเนินชีวิต มีเจ้าภาพบางท่านมีความคิดสร้างสรรค์เนาะ เปิ้นก็พิมพ์ออกมา เอาไปแจกศรัทธาญาติโยม เนี่ย ญาติโยม บางท่านก็ เออ เจ้าภาพมีทุนน้อย ก็อาจจะเป๋นก๋านเขียนบรรยายความฮู้สึก ก๋านสูญเสียผู้ต๋ายด้วยตั๋วเอง รวมจ๋นเถิงบรรยายวินาทีสุดท้ายของเหตุก๋ารณ์ตี้ผู้ต๋ายนั้นเสียชีวิต แล้วก็เอาลงในต้นฉบับ แล้วก็เอาไปถ่ายเอกสารเย็บเล่ม ผู้ไปร่วมงานก็เปิดอ่านเนาะ อันนี้ โอ้ ประวัติคนต๋าย เฮาบ่ต้องไปเสียเวลาในก๋านตี้จะไปอ่าน แจกเลย อันนี้มันก็เป๋นแนวคิดแปลกใหม่นะ ถ้าบ่แจกหนังสือเนาะ ก็มีสิ่งของอื่นๆ ตี้สามารถเอามาแจกในงานศพนะ พวงกุญแจก็ ยา ยาหม่อง ยาดม ยาหอม เนี่ย ญาติโยมตังหลาย ถ้าว่ามีทุน เปิ้นก็มีก๋านแจกแผ่นซีดีธรรมะ อันนี้ก็น่าสนใจ๋ บางงานเปิ้นแจกสบู่ แจกสบู่ก็มี ติดสติ๊กเกอร์ยา ใส่จื้อใส่หยังวันเวลา ก็เอาแจกผู้มาร่วมงานนะ บางตี้ก็แจกผ้าขนหนู อันนี้ก็แล้วแต่ บ่ต้องสละเงินก็เป๋นบุญได้เหมือนกั๋น ญาติโยมตังหลาย เฮาคุ้นเคยกับก๋านทำบุญแบบตี้เฮาจะต้องเสียเงิน จ๋นกึ๊ดว่าทำบุญแม้แต่เฉพาะจะต้องหื้อตาน ลองย้อนไปผ่อบุญกิริยาวัตถุ 10 มีเถิงเก้าอย่าง 10 อย่างนะ ญาติโยม ตี้บ่ต้องเสียทรัพย์ แต่สำหรับคนตี้กังวลว่าเงินตี้บริจาคจะใจ๊ในจุดประสงค์อื่นตี้มันเป๋นประโยชน์เหียก้า ก็บ่ต้องวิตกกังวลอะหยัง เพราะต่อนี้ไปตี้จะนำมาอู้คือทำบุญโดยตี้เฮาบ่ได้ใจ๊เงิน ทำอาหารเลี้ยงเด็กกำพร้าเนี่ย หาโอกาสเหมาะๆ จวนเจ้าหมู่ งานวันเกิดฉันปี๋นี้ เฮารวมกั๋นเนาะ ทำอาหารไปเลี้ยงเด็กกำพร้า ต๋ามสถานสงเคราะห์ต่างๆ เด็กยากไร้ เด็กพิการนะ นอกจากจะได้บุญแล้ว ก็ยังเป๋นก๋านได้โชว์ฝีมือตั๋วเอง หื้อละอ่อนได้ลิ้มรส กิจกรรมสันทนาการ ถ้าเฮาเป๋นนักกิจกรรมมาก่อน เฮาลองหาเวลาว่าง ไปทำกิจกรรมสันทนาการกับละอ่อนต๋ามสถานการณ์ เฮาก็ผ่อต๋ามสถานการณ์ ต๋ามสถานตี้ ตี้เปิ้นต้องก๋านอาสาสมัครไปจ้วย อาจจะบ่จ๋ำเป๋นต้องเล่นเกม เป๋นก๋านวาดภาพกา เล่านิทานกา นิทานหุ่นกระบอก นิทานหุ่นมือ หรืออะหยังตี้เฮาถนัด แล้วแต่ว่าเฮามีความสามารถอะหยัง หื้อความบันเทิงกับละอ่อน สันทนาการกับคนใหญ่ บ่ว่าจะเป๋นละอ่อนเต้าอั้นตี้ชอบสันทนาการนะ มันจะมีก้าละอ่อน คนใหญ่ก็ชอบ แต่คนใหญ่ในตี้นี้หมายเถิงผู้ตี้ถูกจ๋ำคุกอยู่ในเรือนจ๋ำ เฮาเกยหันนักดนตรีตี้มีจื้อเสียง อาสาเข้าไปเล่นดนตรีในเรือนจ๋ำเนี่ย บ่าเดี่ยวนี้ก็มีคณะละครบางกลุ่มติดต่อเข้าไปเล่นละครหื้อคนในเรือนจ๋ำได้ดูได้ชม ถ้าเฮามีความสามารถในก๋านแสดงด้านบันเทิง ตั๋วนี้ก็เป๋นประโยชน์เหมือนกั๋น เยี่ยมคนไข้คนชรา ญาติโยมตังหลาย บ่มีใผตี้บ่แก่ ก๋านไปเยี่ยมคนแก่ ก๋านไปเยี่ยมคนชรา แม้แต่นำอาหารไปเลี้ยงเปิ้นตี้บ้านพักคนชรา ก็เป๋นบุญ แล้วก็เป๋นก๋านเตือนสติตั๋วเองไปในตั๋ว โดยเฉพาะอย่างยิ่งเนี่ย ได้หื้อสติปัญญาของตั๋วเก่าว่า เออ เฮาก็แก่ไปตึงวันตึงวันเนี่ย สำหรับคนแก่ ยังบ่เกยหันมีใผเอาดนตรีเข้าไปเล่นหื้อเปิ้นฟังเตื้อ บางทีเฮามักจะเข้าใจ๋ว่าโลกของคนแก่จ๋ำกัดอยู่เพียงความสงบเต้าอั้น แต่ตี้จริงแล้วเนี่ย เปิ้นก็มีโลดนตรีบำบัด มีแถมหลายประเภท ตี้คนชราก็น่าจะฟังได้บ่ขัดหู ญาติโยมตังหลาย เฮาจะไปกึ๊ดว่า โอ้ คนเฒ่าจะต้องฟังธรรมอย่างเดียว บางทีเปิ้นก็มีอารมณ์สุนทรีย์ สังเกตเต๊อะญาติโยมเนาะ เนี่ย แล้วก็ตี้นี่ก็มีแหมวิธีนึ่ง ครูข้างถนน ครูข้างถนนก็เป๋นบุญแถมอันนึ่งตี้เฮาสามารถทำได้ อย่างน้อยก็จ้วยหื้อละอ่อนข้างถนนมีเปื้อน มีคนตี้ฮับฟัง พร้อมตี้จะเข้าใจ๋ บริจาคเสียง เป๋นบุญแถมวิธีนึ่ง คือก๋านอ่านหนังสือออกเสียงใส่เทปบันทึก อันนี้ก็มีโครงก๋านบางตี้เปิ้นก็มีลอ อ่านหนังสือหื้อคนพิการทางต๋า เหมือนญาติโยมเขาเปิดวิทยุ ญาติโยมเขาร่วมบริจาค เป๋นก้าน้ำก้าไฟ สถานีวิทยุเนี่ยก็เป๋นก๋านบริจาคเสียง ตานธรรมเนี่ย สำหรับหื้อคนตี้เปิ้นพิการทางต๋าเปิ้นได้ฟัง มีโอกาส เป๋นอาสาสมัครในวัด ถ้ามีเวลาเฮาก็ลอง ป๋นอาสาสมัครลอ ญาติโยมตังหลาย ไปล้างโฮงครัว ล้างห้องน้ำ กวาดเผี้ยวศาลา อันนี้ก็ได้บุญเน่อญาติโยม แถมอันนึ่งก็ทำความดีกับคนรอบข้าง ป้อแม่ปี้น้องลูกหลาน เป๋นคนตี้เฮาจะละเลยบ่ได้นะ ก๋านได้ปิ๊กมาเอาใส่ใจ๋เนี่ยก็เป๋นบุญอย่างนึ่งตี้เฮาสามารถทำได้ง่าย ความต่างวัยระหว่างวัยรุ่นกับวัยผู้สูงอายุ ระหว่างปี้กับน้อง ระหว่างเพศจายกับเพศแม่ญิง แล้วบางทีก็มีเพศแถมอันนึ่งเข้ามา ก๋านเบียดเบียนทางเพศ ระหว่างสถานภาพในครอบครัว ระหว่างลัทธิความเจื้อตี้เจื้อตี้ยึดถือ ถึงแม้จะอยู่ในฮั้วบ้านเดียวกั๋น ความต่างหมู่นี้ เฮาสามารถสานความสัมพันธ์หื้อแน่นแฟ้นได้ ด้วยก๋านถามอย่างใส่ใจ๋ว่า เฮียนหนังสือเป๋นอย่างใดพ่อง ทำงานอิดก่อเหนื่อยก่อ วางนี้หันหน้าสุขภาพเป๋นอย่างใด กิ๋นข้าวแล้วกา พร้อมกับส่งรอยยิ้มหื้อ คนเฮาเมื่อปะกั๋นตึงวันตึงวันนี่ บางทีมันบ่หันคุณค่าของกั๋นนะ จ๋นวันใดวันนึ่งต้องจากกั๋นไป วันนั้นน่ะ เถิงจะมาทำดีหื้อกั๋นในวันสุดท้าย ย้อนหยังเฮาบ่ทำดีต่อกั๋นตั้งแต่วันตี้เฮายังมีลมหายใจ๋นี้เนาะ แนะนำบอกกล่าวหื้อกั๋นทำความดี ญาติโยมตังหลาย ก๋านตี้เป๋นป้อแม่ตี้มีความรับผิดชอบก็เป๋นบุญ วิธีนึ่ง ป้อแม่ตี้ดีคือป้อแม่ตี้มีเวลาหื้อลูกสม่ำเสมอ ดูแลเอาใจ๋ใส่ในความเป๋นอยู่ของลูกอย่างเหมาะสม บ่ปล่อยทิ้งต๋ามยถากรรม หรือบางทีก็บ่ควรจะบังคับขู่เข็ญจ๋นเกินเหตุ บ่ใจ๊ความรุนแรงกับลูก สอนลูกหื้อฮู้จักความรับผิดชอบ จ้วยเหลือตั๋วเองได้ มั่นใจ๋ตั๋วเอง เปิดโอกาสหื้อลูกได้แสดงความกึ๊ดความหันพ่อง พร้อมกับสอนหื้อเขาได้เฮียนฮู้เรื่องความกตัญญูกตเวที คือฮู้คุณแล้วก็ตอบแตนคุณ ฮู้จักขอโต้ษ ฮู้จักขอบคุณ โดยเฉพาะเรื่องก๋านเลี้ยงดูป้อแม่ยามเฒ่าแก่ ซึ่งนับเป๋นสิ่งสำคัญในระดับครอบครัว ตอบแทนความดีด้วยก๋านปรับความเข้าใจ๋ ความดีตี้เฮาได้ฮับมาจากผู้อื่น อันนี้ถือว่าเป๋นหนี้ความดีตี้ค้างชำระ ก๋านตอบแทนความดีต่อผู้มีอุปการะ นอกจากจะเป๋นก๋านแสดงความกตัญญูฮู้คุณแล้ว ก็ยังเป๋นบุญในตั๋วเฮา แล้วก็เป๋นก๋านสร้างความสัมพันธ์ในบุญหื้อเหนียวแน่นขึ้นไป ระหว่างเฮากับผู้มีอุปการะก็เหมือนเดียวกั๋น ญาติโยมตังหลาย เฮียนฮู้แล้วเข้าใจ๋เนาะ ตึงวันเนี้ยญาติโยม โลกเปิดเผยนักขึ้น นะ เฮาฮู้ข่าวสารอะหยังนักขึ้น ต๋ามสื่อ บ่ว่าเฟซว่าไลน์ ยังเฮาได้ฮับฮู้ว่าโลกมันมีหลายมุม เฮาตังหลายมีมุมสดใส ก็ยังมีมุมมืดอยู่ นะ ญาติโยม บางคนเปิ้นขาดโอกาส ชีวิตเปิ้นขาดสีสัน เปิ้นขาดในก๋านสร้างสรรค์ บางทีบ่มีก๋านยอมฮับนับถือจากคนอื่น มา บ่อยครั้งตี้เฮาส่งบาปหื้อกั๋นโดยตี้บ่ฮู้ตั๋ว คือส่งบาปในตี้นี้คือส่งข้อความบางอย่างเอาไป คนนั้นอ่านแล้วก็ตุ๊กใจ๋ คนนั้นอ่านแล้วก็เศร้าใจ๋ คนนั้นอ่านแล้วก็ท้อใจ๋ เฮายังบ่ส่งความดีหื้อกั๋น บางทีก็นำไปสู่ความรุนแรงอื่นๆ ภาพอะหยังตี้มันบ่ดีบ่งาม ภาพอาชญากรรมตี้มันอุกอาจ เปิ้นปาดคอก้า ยิงหัวก้า บ่ควรจะเอามาลงสื่อ เพราะมันทำหื้อคนอื่นนี่ดูแล้วมันสลดหดหู่ ควรจะเป๋นภาพตี้ความเมตต๋า เฮาอย่างตี้หมอเปิ้นจ้วยจ๊างเนี่ย เอาฮูปอย่างอี้มาผ่อ เอาคลิปอย่างอี้มาดู หมอตะวาจ๊างน้อยตกต้อ ก็แม่ก็ห่วงจ๊างเนาะ ห่วงลูก คนจะเข้าไปจ้วยก็บ่ได้ ห่วงก็จ๋ำเป๋นต้องยิงยาสลบ แล้วหมอก็จ้วยกั๋นจ๋นจ๊างแม่ลูกนั่นปลอดภัยเข้าป่า เยียะ ถ้าลูกหลานละอ่อนได้หันเขาก็ปลูกฝังคุณธรรมความดีหื้อฮักสัตว์ แต่ถ้าเฮาไปเปิดหนังเปิดคลิปความรุนแรงเนี่ย หื้อละอ่อนผ่อก้าหนัง ยิงกั๋นฆ่ากั๋นเนี่ย มันอันตราย วันใดวันนึ่งนี่ อ้าว ญาติโยม เผลอๆ นี่นะ ละอ่อนมันฮู้ใต้ฮู้เหนือ ญาติโยมเน่อ ต่างประเทศก็มีข่าวมากมาย เด็กชายไปโฮงเฮียนเนี่ย ถืออาวุธไปกราดยิงเพื่อนเนี่ย มันจึงมีอะ ประมาณเกมบ่าเดี่ยวมันเป๋นเกมยิงปืนทั้งนั้นอะ เขาบ่ใจ้จะแยกแยะถูกหรอ ญาติโยมนะ ละอ่อนบ่าเดี่ยวนะ อันตรายนะ เนาะ เอ้า อู้ไปก็ โห หมดชั่วโมงแล้ววะ โอ้ หมดชั่วโมงแล้วเน่อ ต่อไปนี้เหลือแหม 7-8 นาที ใผจะอู้จะจ๋าก็ขอเจริญปอน กำเดียวชั่วโมงหลังก็จะเอารายละเอียดตี้จะไปตานเตียนมาอู้ อู้เมื่อเจ๊าละกำละเนาะ แล้วก็เมื่อแลงก็อู้แหมกำ เมื่อคืนยังบ่ได้อู้เตื้อโด ยังบ่ได้อู้เมื่อคืนเตื้อ ก็เดี๋ยวขอโอกาสเวลา คืนวันพูกก็บ่ได้อยู่ วันพูกจะไปบรรยายธรรมงานธรรมสัญจร ตี้วัดกิ่วแลป่าเป้า เวลาทุ่มเกิ่ง บึดเมื่อคืนก็บ่ได้อยู่ บ้านโฮ่ง เนี่ย งานขาวดำ ก็ใผจะอู้จะจ๋าก็ขอเจริญปอนลอ โทรเข้ามา อู้จ๋าสนทนาฟังแล้วเป๋นอย่างใดพ่องวันนี้ 0998366322 0998366322 อ้าว ใผมีหยังจะอู้จะจ๋าก็ขอเจริญปอน โทรเข้ามาสนทนา แจ้งผลก๋านฮับฟังเนาะ จะอู้จ๋าอย่างใด โทรมาว่าอย่างใด ก็ขอเจริญปอน ฟังแล้วเป๋นอย่างใดพ่องเนาะ 0998366322 เจริญปอน ติดแล้วเนาะ ไหว้สาเจ้า โทรจากตี้ไหน บ้านคายเจ้า มณีวรรณ พิเคราะห์งานเจ้า เจ้า มีคติดีเจ้า ฟังแล้วก็ดีมาก คติเรื่องหยัง ฟังคติเรื่องหยังพ่อง อ๋อ ตี้อู้เรื่องบ้านศพ หยังเรียกงานขาวดำ อะหยังเนี่ยเจ้า เจ้า เจ้า ดีมากเจ้า โมทนา เจ้า ไหว้สาเจ้า ไหว้สาเจ้า เจริญพร เจริญพร ติดแล้วเน่อ เจ้า เจ้า ไหว้สาเจ้า ท่านพระครู จงเวียงป่าเป้าเจ้า อู้ ธรรมะวันนี้เข้าอกเข้าใจ๋ดีเจ้า ว่าเป๋นวัดป่าของเจ้า แม่ชีกา เจ้า แม่นละเจ้า แม่ชี อ๋อ จันทนีเจ้า โอ้ ธรรมะวันนี้ โอ้ เต็มใจ๋ละเจ้า เจ้า สาเจ้า ก๋ำลังใจ๋เจ้า สาธุ สาธุเจ้า ยินดีเน่อ เจริญพร เจ้า ไหว้สาเจ้า ตี้อู้มามันถูกหมดแต่เจ้า เกมบ่าเดี่ยวมันก็เอานะ มี ก็นั่นน่ะ เกมกั๋นปุ้งกั๋นป้าง แต่ละอ่อน อันควบก๋ายก็เอาโทรศัพท์อะหยังหื้อละอ่อนเล่นละ นั่นเนาะ เจ้า แม่นนะ มันเกมน่ะมันรุนแรง มีแต่ เออ มันปลูกฝังเหรอ ดูข่าวบ่าเดี่ยว ปลูกฝัง ดูข่าวบ่าเดี่ยวนะ โอ้โห จะคืนมันมีกระกล่อมระเบิด น่ะ อันนั้นยาบ้า เจ้า แหมเมินมันจะเป๋น แหมเมินมันจะเป๋นเมากัญชาละ ต่อไปนี่ เจ้า น่ะ เออ เดี๋ยวนี้กัญชาทำเสรีอีกพวก มันก็จะมาตั้งแก๊งกัญชาหะมะกะ จะไม่ละอ่อน จะมาดูดหะมะกะ เออ ไปได้ความ ไปได้ความแท้น่ะ เจ้า โมทนา สาธุ เจริญพร จะไปตวยแก้ปัญหาแหมนั่นนี่ กัญชา กัญชานี่ เจริญพร เจ้า กราบไหว้สาเจ้า นะพระครู ว่าจะได้ อันนี้แม่ปานีนะเจ้า ปานี ว่าได้ หมอเด้อ ว่าได้ เออ ว่าจะได้ วันนี้ต้านพระครูนี่บรรยายถูกอกถูกใจ๋ ถูกกำเลย ตี้อย่างงาน ถูกเรื่องหยัง งานขาวดำเนาะ เออ ฮู้อยู่ เฮาบ่ฮู้กระเป๋าเปิ้นเนาะ โอ้ ตื่นเดิ็กมาก็เอานั่นมาเยียะ ก็เอานี่มาเยียะ ก็เลี้ยงจ๋นเหลือเจือจ๋นอิ่ม ก็เปิ้นบ่มีอะ จะเอาหยังมาเลี้ยงจ๋นเหลือเจือจ๋นอิ่ม คนเปิ้นก็ต๋ายไปแล้วอะ ฝนบ่ตก บ่ฮู้เฮือนฮั่วนี่ ก็นั่นเนาะ เออ อย่างไปวัดไปวาเมื่อเจ๊าเนาะ เข้า เอาไปโป่ขึ้นเป๋นตาม เป๋นตามเจ้าภูมิเจ้าภาพ เณรเขาก็กิ๋นบ่ตัน แต่ว่าเกิดไปเกิดมานะ ฮะ เดี๋ยวเอาข้าวตอกดอกไม้ เดี๋ยวเอาสตางค์ เอาปัจจัยนี่ไปใส่หีบหั้น เป๋นก้าน้ำก้าไฟ เปิ้นจะเอาเป๋นก้ารถก้าหยังก็สุดแล้วแต่เปิ้น ถูกก่อ หันบ่า ก็ถูกของเฮานะกะ เนาะ เออ อันนั้นแหละ เบิ่งเบิ่ง เปิ้นจะกิ๋นตันบ่ตัน มันตึงบ่ตัน มันตึงบ่ตัน ของเบิ่ง ของเบิ่ง ของเบิ่งอะ แล้วก็จะยังเอาไปหน้า เอาไปปาก๋าน สวยดอกตึงสตางค์อย่างเงี้ย ใหญ่ๆ หรอ หืม อย่าวันไปหน้าไปต๋าเฮาปาก้าสวยดอก ยังไปปาอะหยัง มันก็เปลี่ยนแปลงไปกะ กลับก๋ายเป๋นข้าวติ๊บน้ำติ๊บ มันอย่าไปปะอะหยัง อันคนตานหินก็ได้หิน คนตานทรายก็ได้ทรายก็ โอ้ ไปว่าไปเลย มันไปจุกจะใด เขาก็ตานของกิ๋นตานข้าวมา มันได้บ่เบาแล้วหนูเนาะ เออ ถ้าสมมุติว่าอย่างวัน ว่าวันซืนนี่เนาะ วันวิสาขะเนาะ ไปใจ้วิสาขะเนี่ยหยัง มันใจ้วิสาขะ อาสาฬหะปู๋จา เออ น่ะ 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 เขาก็มีสวยดอกสวยหยังแหม แล้วก็อันมีอันปัจจัยประจำเขาจำ เออ อ่ะ สาธุ เอา เข้าใจ๋แล้ว ปัจจัยเนี่ย เข้าใจ๋อะ เออ น่ะ ปัจจัยอะ โมทนา เจ้า กราบไหว้สานะ เจริญพร เจริญพร เจ้า ลืมเบอร์ต้าน บ่ได้โทรมาหาต้านเมินแล้ว โอ้ ไปลืมเนี่ยหยังอ่ะ ลืมเนี่ยหยัง ก็แม่ลืมไป ว่ามาโทรกับอาจ๋ารย์เปิ้น แม่ฟังวันนี้ใส่เบ๊ะเบ๊ะ เออ อี้ถูกแล้ว แต่ว่านะ ถูกยังไง ก็มันออกตังโซเชียลอะหยังเนี่ย ลูกโป๊ลูกหยังดาราเหมือนแน่เอามาลงเนาะ นั่นกะ นั่นละอ่อนกู้คนน่ะ มาเดี๋ยวมันเฮียนแต่ออนไลน์ ก๋ำโทรศัพท์บ่เบ้อบ่ว่า นั่นก่อ เนาะ เอ้ย ไอ้หยังก็บ่ใจ้ บ่ดี มีก็ขี้ยาเบ้อว่าหั่นเนาะ เดี๋ยวเนี่ย กูเตื้อเอาหื้อตุ๊ลุงยองก่อน เอาจ๋นเป้าบ่ไหวนะ วันนี้ว่างเนาะต้านน่ะ เออ วันนี้เวลาปอดี เดี๋ยวแม่บ่ได้โทรมาเมินน่ะ มาเยียมวันนี้ ว่ามาโทรวันนี้ว่า เออ เออ บ่ได้ฟังเมินน่ะ เมื่อเจ๊าก็ตึงบ่ตันเปิ้นเอากั๋นยึกยักยึกยักอ่ะ ฟังอยู่นะเจ้า สาธุเจ้า อ้าว โมทนา 0998366322 0998366322 อ้าว มีก็เข้ามาจะอู้จะจ๋าก็ขอเจริญปอน เออ ถ้ามีเดี๋ยวจะพักก่อนสัก 2-3 นาที แล้วก็ชั่วโมงตี้สอง ต้นชั่วโมงจะอู้เถิงเรื่องตี้จะไปตานเตียน เจริญพร เจ้า ไหว้สาเจ้า ต้านพระครู โทรจากตี้ไหน ว่าจะได้แม่ดวงดี โอ้ย ฟังเปิ้นอู้นี่น่ะ มันถูกหมดเจ้า เออ เนาะ เจ้า ถูกต้องแน่นอน เจ้า ฟังตี้ห้วยตองสักนี่นะ เจ้า ฟังตี้ห้วย เชียงห้วยตองสักเจ้า เออ โชคดีนะเจ้า เออ ก็นั่นกะ เจ้า ฟังตึงวันน่ะเจ้า แม่เจ้าก็ฟัง เมื่อวันก็ฟังเนาะ เจ้า เจ้า โมทนาเน่อ เจ้า ไหว้สา 0998366322 0998 089 366 322 อ้าว รับ เจริญพร รับสายแล้ว กราบไหว้สาเจ้าท่านพระครู หนองบัวชัยปราการนะเจ้า หนองบัว เจ้า ชัดเจนดีเนอะ วันนี้ฟังจากพระบาทอุดมเจ้า พระบาทอุดม เจ้า โชคดีเนอะ เจ้า ไหว้สาเจ้า เอาละ เต้าอี้ก่อน โอ้ บุญมานี่ยุ่นๆ เจริญพร สุดท้าย โอ้ ท่านพระครู ผมใค่ฮู้ว่า ไอ้เก็บกำเก็บดอกนี่เปิ้นมีเนาะครับเนาะ ก็มีนะกะ มีนะ ครับ จะถามกะ ผมก็ใค่ฮู้ครับ อ๋อ ผมใค่ฮู้บ่ได้ครับ โอ้ มันต้องมีเวลาอู้ เดี๋ยวไปอู้ เดี๋ยวนี้ก็เดี๋ยวกับเวลา มีปากกาจะจดวะ ฮะ ครับ เดี๋ยวผมเอาปากกาก่อนครับ โด มันยาวนะ จะไปสะกดเป๋นกำเป๋นกำ มากิ๋นเวลาเปิ้นแน่ ครับ ครับ เอาโทรส่วนตั๋วเอาเนอะ ครับ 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 แล้วพอไปสะกดนะ ท่านพระครูไลน์ให้ผมสักกำได้กะครับ ก็ได้นะกะ แต่มันหมดเวลาแล้วประเด็นเนี่ย โอ้ ครับ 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 อันวันใหม่ก่อนเนาะครับเนาะ ก็เดี๋ยวก่อน ต้นชั่วโมงเนี่ย เดี๋ยวต้นชั่วโมงเนี่ยจะบอกคือ ครับ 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 ยินดีเนอะ ครับ ครับ มันมีหลายต๋ำฮา มันบ่มีต๋ายตั๋ว มันบ่ได้ต๋ายตั๋ว จะเด็ด ขอเด็ดจากต้น ลงจากกิ่งต๋า ขออาราธนาไปไหว้พระเจ้าอี้ก็ได้ นะ ทูปะปุทธา ข้าขอหื้อเจ้าจุ่งลาจากต้นจากใบ เปื้อนำปาเจ้าไปไหว้พระเจ้าเข้าสู่นิพพาน เนี่ย จะเอายาวเหลือนี้ก็ได้ ถ้าเอายาวเหลือนี้จะจดตันก่ออีกอะ เนาะ ญาติโยม กำเก็บดอกอะ มันบ่ได้ต๋ายตั๋วเนอะ มันบ่มีต๋ายตั๋ว หักจากกิ่งโก ลงจากกิ่งกา คะป๋อมใบมาไหว้สาพระเจ้า เนี่ย แล้วก็เก็บ เนี่ย มันก็แล้วแต่ แล้วแต่อันเฮาจะเอาโวหารเอา เจ้าดอกแก้วน้อยแสนสวย แม่จะเจิญเจ้าไปไหว้พระ อีก มันมีหลายกำหลายอย่าง แล้วแต่คน แล้วแต่คนจะเอาโวหารเอา เจ้าจอกดอกไม้ ข้าขอสักกา จะเอาเจ้าไปไหว้ส่องหน้าพระเจ้า อีกก็ได้ มันแล้วแต่ว่าเฮาจะอัน ป้อแม่เฮาอันสืบต่อกั๋นมาจะใด บางทีก็ อุ๊ยน่ะ จะสอนหลาน เจ้าดวงเอ๋ย เจ้าดวงมาลา ไปวัดตวยข้า ทำบุญตวยกั๋น เด็ดเจ้าวันนี้ไปสู่สวรรค์ ทำบุญตวยกั๋นเต๊อะเจ้าดวงมาลา ยะ ก็งามเหรอ กำอย่างอี้ก็งามเหรอ เนาะ อันตี้ถามนี่คือ แล้วแต่จะโวหารเอาเนอะ มันบ่มีต๋ายตั๋วนะ เนาะ แล้วแต่เฮา กำเก็บดอกไม้นี่ โอ้ ม่วน เวลาอันเฮาฟังคนเฒ่าเปิ้นบอกเป๋นอย่าง เป๋นอย่าง มันก็แล้วแต่ว่าผญาของใผของมันอะ จะจ๋ำอะ นะ กำเก็บดอกไม้ มียาวกว่านี้ก็มีเหรอ สาธุ สาธุ เจ้าผู้ดอกไม้ก้านเกศแสนสวย ข้าขอเด็ดไปปู๋จา ก้ำเปื้อบุญก้ำ เนี่ย อย่าได้มีกรรมต้องหมายปองเป๋นบาป ขอไปกราบพุทธเจ้า เอาบุญนั้น ข้าหื้อเจ้าอยู่หมั่นสอดใบ โอ้ ยาวเฮ้ย คนเฒ่าต้านบ่จ๋ำ ยาว เป๋นกำบางทีก็กับกั๋น บางทีก็บ่กับกั๋นก็มี มันก็แล้วแต่นะเนอะ แล้วแต่ว่าเฮาจะเอาบทใดกำใดนะ ญาติโยมตังหลาย พอเวลาแล้วก็ขอพักยั้งสักกำก่อนเน่อ เดี๋ยวก้อยมาปะกั๋น ฟั่งลายหนีไปไหนเตื้อเน่อ เออ ฟั่งลายหนีไปไหนเตื้อ สักกำเฮาก้อยมาอู้มาจ๋า อู้ธรรมะตวยกั๋นไปแถม เพราะบ่าเดี่ยวนี้พอเวลาก็ก่ำลัง 16 นาฬิกา 6 นาที นี่ ญาติโยมก่ำลัง 16 นาฬิกา 6 นาที ใจ๋เย็นๆ เนาะ กำเดียวก้อยมาปะกั๋น เจริญพร โลกนี้นี่ดูยิ่งดูยอกย้อน เปรียบเหมือนละคร ถึงบทเมื่อตอนร้าวใจ บทบาทลีลาแตกต่างกันไป ถึงสูงเพียงใด ต่างจบลงไปเหมือนกัน เกิดมาต้องตายร่างกายผุพัง ผู้คนเขาชัง คิดยิ่งระวังไว้วัน ต่างเกิดกันมาร่วมโลกเดียวกัน คือผิวชังคัน บ้างเหยียดหยามกันเหลือเกิน โลกนี้คือละคร บทบาทบางตอน ชีวิตยอกย้อนยับเยิน ชีวิตบางคนรุ่งเรืองจำเริญ แสนเพลิน เหมือนเดินอยู่บนหนทางวิมาน โลกนี้นี่ดูยิ่งดูเศร้าใจ ชั่วชีวิตวัย หมุนเปลี่ยนผันไปเหมือนม่าน ปิดฉากเรืองรองผุดผ่องตระการ ครั้นแล้วไม่นาน เปิดผ่านเป็นความเศร้าใจ โลกนี้นี่ดูยิ่งดูเศร้าใจ ชั่วชีวิตวัย หมุนเปลี่ยนผันไปเหมือนม่าน ปิดฉากเรืองรองผุดผ่องตระการ ครั้นแล้วไม่นาน เปิดผ่านเป็นความเศร้าใจ เอาแล้ว ศรัทธาญาติโยม ต้านสาธุชน ต้านผู้ฟังตังหลาย ได้พักฉันน้ำ คั่นเวลาผ่านไป 4-5 นาที ปิ๊กมาอยู่ตวยกั๋นแถมชั่วโมงสุดท้าย ญาติโยมก่ำลังฮับฟังรายก๋านสาระธรรมยามแลง รายก๋านสาระธรรมยามแลง ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน อยู่กับญาติโยมในวันปุ๊ด วันผัด วันศุกร์ ต๋ามปกติแล้วก็มาอยู่ 3 วันนี้ วันปุ๊ดนี้สนทนาธรรมกับต้านพระครูสุเมธธรรมเสวี วันผัดนี้ก็จัดคนเดียวต๋นเดียว วันศุกร์นี้ก็จัดต๋นเดียว แล้วก็วันจั๋นทร์วันก๋านนี้ก็เป๋นต้านชัยวัฒน์ นาคเสโน หรือว่าตุ๊ลุงยอง เปิ้นดำเนินรายก๋าน บางวันก็ขอเปิ้นแตนพ่อง บางวันก็หื้อเปิ้นได้จัดรายก๋านรวดยาวเลยก็มีเนาะ ญาติโยมต้านตังหลาย ก็สลับสับเปลี่ยนกั๋นไปนะ ในวันตี้ 17 นี่ก็ญาติโยมก็อยู่ตางบ้านเฮานี่ก็ฟังถ่ายทอดเอา ตั้งแต่เจ๊าจ๋นเถิงบ่าย จ๋นเถิงฮอดกิจกรรมเรียบร้อย ก็เจิญติดต๋ามฮับฟังในวันตี้ 17 วันตี้ 17 นี่ไปตี้ไหนนี่เนาะ จะไปทำบุญตานเตียนกั๋นในพื้นตี้จังหวัดแป้ เริ่มต้นกั๋นก็ตี้พระธาตุจ้อแฮ จังหวัดแป้ เพราะว่าปี๋นี้เป๋นปี๋เสือ ขานเสือเนาะ ไปตี้พระธาตุจ้อแฮ ก๋ำหนดก๋านเดินทางวันตี้ 17 ซึ่งเป๋นวันอาทิตย์ วันฮือ วันพูกนี้วันตี้ 16 วันตี้ 17 ก็วันฮือ 17 กรกฎาคม 2565 ออกเดินทางเวลาตี 5 5 นาฬิกา 05.00 เวลา 7 โมงเถิง 7 โมงเกิ่งก็รวมกั๋นตี้ตลาดทุ่งเกวียน อำเภอห้างฉัตร จังหวัดลำปาง เปื้อจะรับประทานอาหาร ทำธุระส่วนตั๋ว แล้วก็ฮับสติกเกอร์ ฮับเบอร์ติดรถแต่ละคัน อันนี้หมายเถิงชุดแรกนะ แล้วเฮาก็ออกเดินทางจากกาดทุ่งเกวียนไปพระธาตุจ้อแฮ ไปเถิงตี้พระธาตุจ้อแฮก็ประมาณ 9 โมง 9 โมงป๋าย ก็ทำบุญต๋ามอัธยาศัย ร่วมกั๋นห่มผ้าพระธาตุ แล้วก็ฮับเบอร์ ฮับสติกเกอร์ติดรถ สำหรับต้านตี้ล่วงหน้าไปก่อนแล้วก็ตี้ตกค้าง หลังจากนั้นเฮาก็จะจัดขบวนเดินทางกั๋น จัดขบวนก๋านเดินทางจากพระธาตุจ้อแฮไปตี้บ้านก้องฝาย ถ้าเฮามาก่อนเฮาจะหลงบ่ตันเปิ้นเน่อ ฉะนั้นเฮาต้องไปตวยกั๋นเป๋นหมู่ จากจ้อแฮมาตี้อำเภอลอง อำเภอลองเนี่ย เฮาจะต้องมาตวยกั๋น กำอั้นจะหลงนะ คนตี้บ่เกยไปนี่หลงแน่นอน ฉะนั้นต้องไปตวยกั๋น เฮาก็ออกเดินทางจากพระธาตุจ้อแฮประมาณ 10 โมง ไปเถิงวัดอินทปัญญาราม หรือว่าวัดก้องฝาย ตำบลบ้านปิน อำเภอลอง จังหวัดแป้ ซึ่งเป๋นวัดบ้านเกิดของต้านพระครูโสภณปริยัติ เลขานุการรองเจ้าคณะจังหวัดเจียงใหม่ วัดพระสิงห์วรมหาวิหาร ต้านพระครูโสภณเปิ้นเป๋นคนเมืองแป้ เฮาก็ไปตานเตียนตี้หั้น เปิ้นก็จัดรายก๋านตี้ 104 หั้นนะ เมื่อคืนนะ ทำเป๋นทีม มีคณะเปิ้นจัดหลายอยู่ ไปเถิงปู๊นนี่ประมาณ 11 โมงเกิ่ง ไปเถิงปู๊นปุ๊บ ก็เฮาก็ถวายภัตตาหารเพล ญาติโยมก็รับประทานอาหารเสียก่อน จากนั้นเตี้ยงเถิงบ่ายโมงก็รวบรวมกั๋นทำบุญถวายเตียน รวบรวมยอดปัจจัย แต่ละกัณฑ์ หลายๆ กัณฑ์ก็รวมกั๋นเอาใส่ซองเดียว เขียนมานับมา กัณฑ์นี้เบอร์นี้ใผเป๋นผู้นำ รวบรวมกั๋นแล้วได้จ๋ำนวนเต้าใด ก็เอามาอ่านมาอู้ จากนั้นก็จะได้รวบรวมถวายทำบุญเน่อ อันนี้ก็แจ้งหื้อฮับทราบ เวลา 14 นาฬิกา ก็เดินทางกลับโดยสวัสดิภาพ ก้ารถตกลงคนขับคนเดียว แต่ละกั๋น แล้วก็บ่มีก๋านหักกั๋นหยังใดๆ ทั้งสิ้น แล้วแต่จะตกลงกั๋นเอง ทำบุญก็ทำต๋ามเจตนา ต๋ามอัธยาศัยเนาะ เบื้องต้นเฮาอยู่ว่างๆ เฮาก็เขียนซองไว้ อันนี้จะเอาตานตี้เจ้าแฮ อันนี้จะเอาทำบุญหื้อครูบาอาจ๋ารย์ต๋นนั้นต๋นนี้ ก็เขียนจื้อเปิ้นใส่เหีย ตานรายก๋านนั้นรายก๋านนี้ เป๋นก้าน้ำก้าไฟสถานีกา ก็เขียนจื้อเขียนหยังใส่เป๋นอย่างเป๋นอย่าง แล้วตี้เฮาจะทำบุญเก้าวัดนะ ก็เขียนไปเก้าซอง ใส่ไป จื้อเฮาว่างๆ นั่งเขียน ถ้าเฮาเป๋นผู้ทำบุญบ่อยนี่ หื้อละอ่อนเขาไปแป๋งปั๊มมาเลย จื้อนามสกุล แป๋งตรายางปั๊มไปเลย นายนั้นนางนี้ แม่นั้นแม่นี้ นามสกุลอะหยัง อยู่บ้านหยัง ร่วมทำบุญ เขียนปั๊มไปเลย ปุ้ม เฮาบ่ต้องมานั่งเขียนคนเดียวละ แป๋งก๋ายาง เอาซองมาก็นั่งปั๊ม มับ มับ มับเลย สบายนะ มีหลายท่านทำแล้วเหรอ กำอั้นเฮาลูกหลานบ่อยู่ เฮาบ่ได้เขียน เขียนหื้อแม่กำมะ เนี่ย ละอ่อนเขาเปิดโฮงเฮียนแล้ว ไปมีใผนั่งเขียนหื้อ เฮาก็มานั่งปั๊มเอานะ แป๋งก๋ายางอะ แป๋งตรายางอะ ปั๊มอะ ง่ายดีอะ เนาะ เนี่ย สะดวกแต๊อะ ตลับหมึกอะ ปั๊มใส่ ปั๊มใส่หั้น เนาะ เสร็จเรียบร้อยก็เกียมของใจ๊ส่วนตั๋ว ยาประจ๋ำตั๋ว หน้ากากอนามัย เจลล้างมือ ห่อข้าวไปคนเดียว ห่อไปคนเดียวเน่อ ญาติโยมตังหลายเนาะ เถิงคาบมาแล้วเฮาก็กิ๋นนะ เฮาบ่อยากเฮาก็บ่กิ๋น อันนี้ก็แล้วแต่ ถ้าเฮาหิวเฮาก็กิ๋นนะ เป๋นสมบัติของเฮาลอ เปื้อเป๋นก๋านแก้ไขเนาะ เฮาก็ป้องกั๋นอันตราย เฮาก็ยังมีก๋านควบคุมกั๋นอยู่ ตี้เฮาจะไปกั๋นนี่นะ ก็ระมัดระวังเนาะ ก็คงจะเถิง 50 กัณฑ์นะ บ่าเดี่ยวนี้นะ ญาติโยมตังหลายเนาะ 50 กัณฑ์ตะกี้นี่บ่ดาย อ่านหื้อฟังก่อน ดังต่อไปนี้ ดงหลวงสี่กัณฑ์ ปากตางเจริญเพิ่มมาแหมกัณฑ์ ปากตางเจริญมีห้ากัณฑ์ แม่ลาวัณต้นแหนสองกัณฑ์ ป้อตานต้นแก้วหนึ่งกัณฑ์ ป้อบุญตันสามยอดสองกัณฑ์ เหล่ามณฑาสี่กัณฑ์ บ้านอังคลักษ์จอมตองหนึ่งกัณฑ์ แม่จิรพันธ์เวียงป่าเป้าสามกัณฑ์ แม่พรหัวเวียงเวียงป่าเป้าห้ากัณฑ์ แม่น้องสันสลีหนึ่งกัณฑ์ แม่ลัดดาป่งเทวีสองกัณฑ์ ป่าจั่นหนึ่งกัณฑ์ เวียงทองดอยหล่อหนึ่งกัณฑ์ ทรายมูลสันป่าตองหนึ่งกัณฑ์ ครูยา กศน. ในเมืองสองกัณฑ์ โยมแม่เกษณีชัยเทพหนึ่งกัณฑ์ แล้วก็แม่เล่หนองล่องหนึ่งกัณฑ์ วิไลพรห้องกู่เวียงป่าเป้าหนึ่งกัณฑ์ อำพรมหานาม สันทรายมูลสันทรายหนึ่งกัณฑ์ ห้วยน้ำด้านลี้สองกัณฑ์ แล้วก็บ้านโฮ่งสองกัณฑ์ มีห้วยห้ากับห้วยแทงสองกัณฑ์ ปากตางสามัคคีดอยหล่อหนึ่งกัณฑ์ แม่จันสมสุวรรณวงศ์ตุ้งโป่งหนึ่งกัณฑ์ แม่กาบแก้วชมพูป่า บ้านห้วยแพ่งหนึ่งกัณฑ์ แม่บุญทวีตะออดน้ำเพอพระหนึ่งกัณฑ์ แม่อำพรบ้านต้าสาราจอมตองหนึ่งกัณฑ์ หนองผ้าขาวป่าซางหนึ่งกัณฑ์ ดงหาดนาคหนึ่งกัณฑ์ แล้วก็แม่กุ้งน้อยสันป่าตองหนึ่งกัณฑ์ ณ ปัจจุบันรวมแล้ว 50 กัณฑ์ อันนี้รถตู้ ยังบ่รวมรถส่วนตั๋วเตื้อ รถส่วนตั๋วนี่ก็สัก 20 นี่เนาะ รถเก๋ง รถตู้ รถปิกอัพ อันนี้ก็จะบวกเข้าไป ถ้า 50 นี่ก็จะบวกแหม 10 เฉพาะเบอร์รถตู้นะ เนาะ เผื่อตกหล่น แต่บ่าเดี่ยวนี้ตี้เปิ้นแจ้งเข้ามานี่ก็มี 50 กัณฑ์ กัณฑ์ละ 10 คน 10 คน 50 กัณฑ์ก็ 500 คนปอดีเนาะ ญาติโยมก็ขออนุโมทนาบุญตวย จะใดก็แจ้งมาเนาะ แจ้งมา ถ้าจะไปก็แจ้งมา แล้วก็หื้อตึกวันพูกเตี้ยง เพราะมะแลงนี้อาตมาจะสั่งสติกเกอร์ละ จะสั่งโรงพิมพ์ละ สั่งร้านเปิ้นพิมพ์สติกเกอร์ละ แป๋งสติกเกอร์ แล้ววันพูกจะไปฮับเอาแล้วเนาะ วันพูก 3 โมงต้องไปฮับเอาสติกเกอร์ ถ้าเฮาไปบอกจ๊า มันก็บ่ตันก๋าน ฉะนั้นต้องบอกคือโวยๆ เนาะ กำบ่าอั้นมันจะยุ่ง บ่าเดี่ยวนี้มี 50 กั๋น สำหรับรถตู้ รถส่วนตั๋วนี่ก็บอกมาได้ อันนี้เฮาใค่ฮู้รถตู้เหียก่อน รถส่วนตั๋วนี่ก็เปิ้นตึงจะไปก็ตึงไปอยู่แล้ว รถเก๋ง รถปิกอัพเนาะ เปิ้นตึงไปของเปิ้นอยู่แล้ว เอาละเนาะ ญาติโยมต้านตังหลาย ก็ต่อนี้ไป ก็จะได้เล่าเรื่องของอนันตเศรษฐี ผลของความตระหนี่ เกิดเป๋นคนหน้าต๋าอัปลักษณ์ โด เป๋นอย่างใด อนันตเศรษฐีนี่เป๋นเศรษฐีเมืองสาวัตถี มีทรัพย์สมบัติเถิง 80 โกฏิ อสีติโกฏิวิภโว คือว่า 80 โกฏิ เขามีลูกบ่าวคนเดียวจื้อว่ามูลสิริ เศรษฐีนี่เป๋นคนขี้จิ๊ เป๋นคนขี้เหนียว เขาจะสอนลูกสอนหลาน แล้วก็เหล่าคนงานเนี่ย หื้อสั่งสมทรัพย์ แล้วก็หื้อใจ๊น้อยตี้สุด โอวาทตี้เศรษฐีหื้อกับลูก หื้อกับคนใจ๊ ในต๋อนตี้ประชุมกั๋นเนี่ย มีก๋านประชุมอยู่ทุกๆ 15 วัน คือกำตี้เศรษฐีบอกหื้อลูกหื้อหลาน บอกหื้อบริวารว่า คนตี้จะครองเรือนได้ร่ำรวยนั้น หื้อสังเกตความหมดไปของยาหยอดต๋า พึงหันจอมปลวกตี้ใหญ่โตขึ้นทุกวัน พึงหันแบบอย่างก๋านสร้างรังของหมู่ผึ้ง ในส่วนของก๋านสอนมูลสิทธิผู้เป๋นลูก เศรษฐีก็จะเน้นคือว่า ลูกเหย เจ้าอย่ากึ๊ดว่าทรัพย์ 80 โกฏินี้มันนักนะ หากว่าเจ้าใจ๊จ่ายตึงวันตึงวัน บ่มีวันก็จะหมดนะ บ่กี่วันมันก็จะหมดนะ เจ้าบ่ควรทำตั๋วเป๋นคนใจ๋กว้าง บ่ควรออกหน้าออกก๋านออกงานจ้วยเหลือใผ ควรตี้จะหวงแหนทรัพย์ไว้นะ อย่างอี้จะอยู่ได้เมิน ควรหาทรัพย์ใหม่เข้ามาเพิ่มเติม อย่าหื้อได้ขาดเน่อลูกเน่อ เนี่ย แม้จะสอนลูกหื้อใจ๊จ่ายน้อย แล้วก็มีความตระหนี่เหมือนตั๋วเอง แต่เศรษฐีก็ยังบ่ไว้ใจ๋ลูกบ่าว กั๋วว่าลูกบ่าวนี่จะผลาญสมบัติ เศรษฐีก็เลยลักเอาทรัพย์บางส่วนออกจากบ้านไปฝังในแผ่นดิน ขุดหลุมฝังไว้อยู่ห้าจุด เอาไว้อย่างปลอดภัยตี้สุด โดยบ่กึ๊ดจะบอกใผหื้อฮู้ ในวาระตี้เศรษฐีใก้จะต๋าย อนันตเศรษฐีนี่นอนอยู่บนเตียง มีลูกบ่าว มีหมู่ญาติ แล้วก็คนรับใช้ใก้ชิดมาแวดล้อม ความหวงทรัพย์ ความตระหนี่ ก็มาเกาะกุมจิตใจ๋เต๋มตี้ เขาก็ยังบ่ยอมบอกตี้ซ่อนขุมทรัพย์ตึงห้าตี้นั้นหื้อลูก ญาติโยมตังหลาย เศรษฐีเมื่อสิ้นใจ๋ ก็ไปเกิดในต๊องของคนวรรณะจัณฑาล คือคนจั๊นต่ำตี้สุดอะ ในหมู่บ้านของคนจัณฑาล ใก้ประตู๋เมืองสาวัตถี พระเจ้าปเสนทิโกศลเปิ้นฮู้ว่าอนันตเศรษฐีเถิงแก่กรรมต๋ายไปแล้ว พระองค์ก็พระราชทานต๋ำแหน่งเศรษฐีหื้อกับลูกบ่าว ตั้งจื้อลูกบ่าวเป๋นเศรษฐีใหม่ว่ามูลสิริเศรษฐี นับตั้งแต่อนันตเศรษฐีมาเกิดในต๊องแม่ คนในหมู่บ้านคนจัณฑาลก็เดือดร้อน จากตี้เกยมีคนจ้างไปทำงาน ก็บ่มีนายจ้างมาถาม บ่มีใผจ้างไปตางใด ก้อนข้าวตี้เกยมีคนบริจาคก็บ่มี คนตึงหมดในหมู่บ้านก็เดือดร้อนนะ แล้วก็บ่ฮู้จะเยียะจาใด เขาก็อู้กั๋นว่า โอ้ แต่ก่อนนี่มีคนมาจ้างเฮาไปทำงานบ่ขาด ต๋อนนี้หมู่เฮาบ่มีใผมาจ้าง แล้วก็บ่มีข้าวหุงจะกิ๋น ในหมู่เฮานี่ น่าจะมีคนกาลกิณีมาเกิดอยู่แน่ๆ เขาก็ตกลงกั๋นตี้จะค้นหาคนกาลกิณี โดยแบ่งกลุ่มเป๋นสองหมู่สองพวก ปรากฏว่าครอบครัวของอดีตอนันตเศรษฐีไปอยู่กับฝ่ายใด ฝ่ายนั้นตุ๊กยากกั้นข้าวกั้นน้ำ ส่วนแถมฝ่ายนึ่งก็มีก๋านมีงาน มีชีวิตความเป๋นอยู่อย่างดี จากนั้นก็แบ่งแยกกลุ่มย่อยออกไปแหมสอง นะ แบ่งไปเรื่อยๆ ซอยย่อยไปเรื่อยๆ จ๋นเขาปบว่าแม่ญิงในครอบครัวนึ่งตี้ก่ำลังตั้งต๊อง แล้วละอ่อนในต๊องเนี่ยเป๋นกาลกิณี คือเป๋นเศรษฐีขี้จิ๊มาเกิด คนตังหลายก็เลยขับไล่ผู้เป๋นแม่ก่ำลังตั้งต๊องเนี่ยออกจากหมู่บ้านไป เนรเทศไปเลย เธอก็ต้องหลบๆ ซ่อนๆ หื้อสามีส่งข้าวหื้อกิ๋นพ่อง แอ่วไปไล่ขอทานเปิ้นกิ๋นพ่อง ปอยังอัตภาพหื้อเป๋นไปได้ หลายเดือนต่อมา เธอก็เกิดลูก ทารกตี้ออกมาก็มีหน้าต๋าอัปลักษณ์นะ หน้าต๋าอัปลักษณ์ก็คือว่า มีมือ มีตี๋น มีต๋า มีฮูดัง มีหู แล้วก็ปากมันบ่อยู่กับตี้ควรอยู่ ผิดมนุษย์มนา หูไปอยู่แหมตี้ แน่ ฮูดังไปอยู่แหมตี้ อยู่คนตี้คนตาง เป๋นคนรูปร่างผิดมนุษย์มนาเหมือนปีศาจ แต่แม่ก็ยังฮักลูกทะนุถนอมนะ ถึงแม้จะมีชีวิตตี้ฝืดเคืองอย่างใดก็ต๋าม นางก็ปาลูกอุ้มลูกไปขอทาน ขอเยียะก๋าน แลกเป๋นก้าแฮงก้าจ้าง ก็บ่มีใผจ้างสักคน เมื่อเอาลูกไปนอนตี้บ้าน ก็ออกไปทำงาน มีคนจ้างนะ ได้ก้าจ้างมาก็เอามาเลี้ยงลูก วันใดตี้อุ้มลูกไปนี่ ใผบ่จ้าง วันใดตี้เอาลูกนอนในบ้าน ออกไปเซาะเยียะก๋าน มีคนจ้าง นั่นโด เป๋นตั๋วซวยขนาดนี้โลนี่ อนันตเศรษฐีขี้จิ๊นี่ เมื่อเด็กน้อยเจริญวัยใหญ่มาปอจะอู้ได้ แกเอี่ยวขอกิ๋นไป แม่ก็เลยสอนหื้อลูกก๋ำมันกระเบื้องแตก ถ้วยกระเบื้องมันแตก อันเนี้ยเป๋นเครื่องมือหากิ๋น แอ่วขอทาน ผู้เป๋นแม่ก็กล่าวสอนครั้งสุดท้ายว่า แม่ก็ลำบากกับเจ้ามาเมินละ ต๋อนนี้แม่ก็บ่อาจจะเลี้ยงดูต่อไปแล้ว ในเมืองนี้เนี่ยมีโรงทานอยู่หลายตี้ เปิ้นมีก๋านแจกของกิ๋นกับคนตุ๊กข์คนยาก กับคนเดินทาง หื้อเจ้าไปขออาหารเปิ้นกิ๋นเน่อ เจ้าบ่อดต๋าย แล้วแม่ก็ละลูกไป ปิ๊กไปอยู่หมู่บ้านจัณฑาลต๋ามเดิม ตั้งแต่นั้นมาเด็กน้อย คืออนันตเศรษฐีในอดีต ก็แอ่วเซาะขอทานไปต๋ามโฮงตี้เปิ้นตั้งโรงทาน เซาะไปกิ๋นไปนอนไปต๋ามตี้ต่างๆ นะ แต่ก็เป๋นตี้รังเกียจของคนตี้ได้ปะได้หัน เพราะตั๋วเขามีหน้าต๋าอัปลักษณ์ดุจปีศาจ ไปตี้ไหนเปิ้นก็ไล่หนี เขาเตียวไปเรื่อยๆ ก็ไปหยุดยืนอยู่ตี้หน้าบ้านมูลเศรษฐี ซึ่งอดีตชาตินั้นก็เป๋นลูกตั๋วเก่านะ ทีนี้ก็เกิดความระลึกชาติได้ว่า โห อันนี้บ้านของเฮาโล เฮาเป๋นเจ้าของบ้านหลังนี้นี่ ก็เลยเตียวเข้ามา เตียวเข้ามา โดยตี้คนในบ้านบ่ตันได้สังเกตว่าเข้าไปในตั๋วบ้านแล้ว หมู่บรรดาลูกๆ ของมูลเศรษฐี ได้หันหน้าต๋าอัปลักษณ์ของคนขอทาน ซึ่งเดิมก็มีศักดิ์เป๋นปู่ ละอ่อนหมู่นั้นปากั๋นไห้สะดั้นปันปื้น คนงานก็ได้ยินเสียงละอ่อนไห้ก็ฉดออกไปผ่อ โอ้ อันนี้มันตั๋วแปลกประหลาดเนี่ย เจ้ากาลกิณีออกไปไล่หนี ไล่ยังหมูยังหมา ไล่บ่ไล่บ่ดาย เอาไม้แส้ไล่บุบไล่ตี๋ เขาก็ล่นจ๋นต้าวล้มคว่ำหงาย เมื่อต้าวหมู่คนเจ็ดก็หิ้วแขนหิ้วปีก จับเอาไปโจ้งก๋องขยะปู๊น นี่ โอ้ ญาติโยม ทีนี้ก็ปิ๊กไป คนใจ๊ก็ปิ๊กไปเล่าเรื่องหื้อป้อเศรษฐีฟัง ขณะนั้นนี่ พระพุทธเจ้าเปิ้นก่ำลังบิณฑบาตผ่านมา พระอานนท์เปิ้นก็ติดจ๋อยห้อยต๋ามมาตวยเนาะ พระอานนท์นี่ เปิ้นเป๋นพระเลขา พุทธเจ้าก็ทอดพระเนตรหันคนจัณฑาล หันคนอัปลักษณ์นี่นอนอยู่ตี้ก๋องขยะ พระองค์ก็แย้มพระโอษฐ์ พระองค์แย้มพระโอษฐ์ พระอานนท์ก็ถามสาเหตุตี้พระองค์แย้มพระโอษฐ์ พุทธเจ้าก็ตรัสเล่าอดีตชาติของเด็กน้อยคนนี้ ตี้นอนก๋องขยะ มีหน้าต๋าอัปลักษณ์หื้อพระอานนท์ฟัง แล้วก็หื้อเด็กน้อยคนเนี้ยติดตวยต๋ามเสด็จมาเถิงตี้วัดพระเชตวัน เมื่อพระองค์เสวยเสร็จเรียบร้อยแล้ว พระองค์ก็ตรัสหื้อพระอานนท์ไปเจิญมูลเศรษฐีมา ต้านมูลเศรษฐีก็เดินทางมาเข้าเฝ้าท่ามก๋างคนตังหลายจ๋ำนวนนัก พระพุทธเจ้าพระองค์ก็ตรัสถามว่า โอ้ ต้านเจ้าเศรษฐี ต้านฮู้จักเด็กชายหน้าต๋าอัปลักษณ์คนนี้ก่อ ต้านเศรษฐีผ่อหน้าละอ่อนน้อยเนี่ยก็ตอบว่า บ่ฮู้จักพระเจ้าข้า พระองค์ก็ตรัสว่า เด็กชายน้อยคนเนี่ย ก็เป๋นป้อของต้านในอดีต คืออนันตเศรษฐีอันมีศักดิ์เป๋นป้อของต้านนั่นแหละ เมื่อมูลเศรษฐีได้ฟังอย่างอั้นก็บ่เจื้อนี่ พุทธเจ้าก็ตรัสว่า ป้อของต้านเนี่ยได้ฝังสมบัติไว้ห้าแห่ง เฮาจะหื้อเขาบอก เปื้อเป๋นก๋านพิสูจน์เน่อ แล้วพระองค์ก็ขอหื้อเด็กชายคนนี้ บอกตี้ซ่อนสมบัติตึงห้าแห่งนั้น เด็กชายคนนี้ก็บอกตี้ซ่อนสมบัติหื้อพุทธเจ้า แล้วเศรษฐีก็นำคนไปเอาไปขุดได้สมบัติตึงห้าแห่งนั้น เศรษฐีปิ๊กมาเข้าเฝ้าพุทธเจ้ากราบทูลหื้อพระองค์ทรงทราบ โอ้ เรื่องตึงหมดตี้ละอ่อนอู้นี่เป๋นความจริงพระเจ้าข้า ข้าพระองค์เจื้อแล้วว่าเด็กคนนี้เป๋นอดีตป้อของข้าพระองค์ พระพุทธเจ้าพระองค์ก็ทรงทำก๋านอุปการะแก่ละอ่อนคนนี้ ต๋ามตี้สมควรตี้จะต้องทำ นั่นคือก๋านเลี้ยงดู เมื่อมูลเศรษฐีได้เถิงรัตนตรัยเป๋นสรณะตี้เปิ้ง พระองค์ก็ตรัสท่ามก๋างคนตังหลายว่า คนพาลย่อมเดือดร้อนว่า เฮามีบุตรอยู่ เฮามีทรัพย์อยู่ จึงตุ๊กข์ใจ๋เพราะบุตรและทรัพย์ ตี้จริงตั๋วของต๋นก็ยังบ่มี คือบ่มีเครื่องต้านทานตุ๊กข์ บุตรจะมีแต่ตี้ไหน ทรัพย์จะมีแต่ตี้ไหน คือเอาเข้าจริงแล้วเนี่ย บุตรและทรัพย์นำตุ๊กข์ออกไปจากเฮาบ่ได้ หื้อสุขตี้เตี้ยงแต๊ก็บ่ได้ ตั๋วเฮาเองต้องปะแต่เพียงผู้เดียว นี่ ญาติโยมตังหลาย อ้าว ก็ผ่อเวลาแล้วก็ปอดีละเนาะ ปอสมควรแก่เวลา แล้วก็ป้วนเน่อ วันพฤหัสหน้า เวลาบ่าย 3 จะมาเล่าเรื่องสามเณร สามเณร ผลแห่งก๋านถวายตานในต๋อนตี้ตั๋วเองตุ๊กข์ยาก เรื่องราวเป๋นอย่างใดก็น่าฟังปอสมควรเรื่องสามเณรนี้เนาะ ก็รอติดต๋ามฮับฟังกั๋น ผ่อเวลาแล้วก็ 16 นาฬิกา 35 นาที พักกิ๋นน้ำแหมยกอะเนาะ ญาติโยม พักกิ๋นน้ำแหมยกก่อน ฟั่งไหลหนีไปไหนเตี้ยเน่อ ญาติโยมเน่อ กำเดียวเฮายังจะได้มาอู้จ๋าวางสาย อู้จ๋าสนทนากั๋นอยู่ ฟังกั๋นไป ช่วงแรกนี่เป๋นธรรมะเนาะ ช่วงตี้สองนี่ก็เป๋นนิทานธรรม เป๋นชาดก อ้าว ญาติโยม ขอโอกาสได้พักสัก 3-4 นาที ฟั่งไหลหนีไปเตื้อ กำเดียวก้อยปิ๊กมาปะกั๋น เจริญพร เอาแล้ว ญาติโยมต้านตังหลาย หมั่นทำบุญทำกุศลกั๋นเน่อเนาะ บุญกุศลนั้นก็จะติดตั๋วเฮาไปทุกคน มีความสุขใจ๋ในภพนี้ภพหน้า เอ้า วางสายเลย อยู่ตวยกั๋นแถม 20 นาที 0998366322 0998366322 อ่ะ ต๋อนนี้มีมาเพิ่มแถมสองกั๋น มีบ่อขุนหวานแถมนึ่งกั๋น แล้วก็กลุ่มปฏิบัติธรรมวัดพระสิงห์วรมหาวิหาร แจ้งเข้ามานี่เพิ่มแถมกั๋น รวมเป๋นสามกั๋น กลุ่มปฏิบัติธรรมของครูยานี่วัดพระสิงห์สามกั๋น แล้วก็มีบ่อขุนหวานเพิ่มมาแถมกั๋น ก็รวมเป๋น 52 กั๋นเนาะ เอ้า ใผจะอู้จ๋าสนทนาแจ้งเข้ามา ฟังแล้วเป๋นจะใดก็ฮับสาย เจริญพร ไหว้สาครับ ครับ ป้อหนานกา ครับ โอ้ เมินแล้วบ่ได้โทรได้อู้แต๊ เออ นะ บ่ได้โทรได้อู้กั๋นเมินแล้วนี่ นะ อาตมาก็บ่ล้ำเข้ารายก๋านเหีย เมื่อวันน่ะ เออ แล้วก็ หายไป วันใดก็เมิน มี วันใดก็มีอ่ะ วันนี้มาเหมาเลย 2 ชั่วโมง โอ้ เสียดายแต๊ตี้บ่ตานเตียนนี่นะ โอ้ย เจ้าแห่ ไป ปู๊นน่ะ บ่ได้ โอ้ ไปก็เป๋นหยัง เป๋นภาระคนอื่น เออ มันเป๋นหยัง ขึ้นหนัก ขึ้นรถยาก เออ นั่งยาก นอนยาก โอ้ เสียดาย ก้อยมาใก้ๆ นี่ มาเหล่ามณฑานี่ ป้อหนาน มาต๋อนปั้นพระเจ้าตันใจ๋นี่ เนาะ 18 ธันวาปู๊นก่อน ใจ๋เย็นๆ 18 ธันวา 8 ธันวา เหล่ามณฑาปั้นพระเจ้า 18 ธันวา เหล่ามณฑาปั้นพระเจ้า เออ มี ถ้าไปได้ก็จะไปเนาะ ถ้าแป๋งผังพระเตสน์ได้ก็แป๋งมา ถ้าแป๋งบ่ได้ก็บ่เป๋นหยัง ถ้าจะ นั่นแหละว่าคนจะมีคนปั้น เออ แต่ว่าคนใค่ห่าง อ๋อ แล้วก็เขียมกั๋นไปละเนาะ เออ เขียมกั๋นไปละนี่ เป๋นหยัง โมทนาบุญเน่อ เออ สาธุ ต๋ามไปต๋ามเจน ครบ 12 ปี๋แล้ว โอ้ ครบ 12 แล้วบ่ โอ้ โอ้ 50 แล้วบ่ ครบ 12 อ่ะ เออ แต๊ก่ะ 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 เออ เอาไว้ โอ้ ไปสุดท้ายตี้วัดอันนาเหลืองอ่ะ เออ แต๊ก่ะเนาะ โอ้ เออ ครบ 13 ไปบ่ได้แล้ว โควิดเข้าแล้วนี่ เออ มันได้นี่ 62 เออ แต๊ก่ะ มันก็ อย่างเงี้ยเนาะ เออ เออ แต๊ก่ะ แต๊ก่ะ เออ จ๋ำแม่นดูแต๊ ผมก็ไปต๋ามเจนครบ 108 วัดอะไร โด ครบ 12 ปี๋แล้วอี้ ปะโต 12 ปี๋ก่ะ แม่นนะ แม่นนะ สุดท้ายตี้ 2550 อะ แม่น แล้วก็ 2562 อะ 62 62 ก็หยุด เออ เนาะ เนาะ โควิดเข้านี่ก่ะ 62 ก็หยุดอะเนาะ นะ นาเหลืองตี้ฝนตกอะ มันเหมือนคนจัด ก่อนนั้นก็ไปตี้ไหนก็ผมน่ะจัด เออ แต่รถแต่รางเจาะคนไปโตยอ่ะ ปี๋นี้มันบ่มี ตั้งแต่ผม เป๋นหยัง โอกาสหน้า โอกาสหน้าก็ไป เลือกไปใก้ๆ เอาก่ะ เนาะ อายุสังขารก็แก่ไปทีๆ ก็ 90 บ่เนี่ย 90 ละ โอ้ ครับ โอ้โห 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 เออ มันลุกนั่ง ลุกก็ยาก แม่นนะ นั่งก็ยาก โอ้ ยากนั่งยากไปแล้ว 90 แล้ว เข้าพรรษานี่ก็ยังบ่ได้ไปนอนบ้านเนาะ เออ มันลุกนั่งยาก เป๋นหยัง อยู่บ้านเนี่ย สมถะ อยู่บ้าน ศีลแปด เออ นั่นก่ะ นุ่งขาว ห่มขาวอยู่ อยู่บ้านปฏิบัติเอา ครับ ยินดีเน่อ ป้อหนาน ครับ เออ ป้อหนานจันทร์ ป้อหนานจันทร์ ศรีสุวรรณ บ้านป่าแดด บ้านน้ำต้นป่าแดด 0998366322 0998366322 เจริญพร ไหว้สาเจ้าท่านพระครู โอ้ย คนเป๋นมหาเศรษฐีมันกิ๋นตานนะ เกิดทั้งจาตินะ ตุ๊กใบ้ตุ๊กเหง้า รูปร่างหน้าต๋าก็อัปลักษณ์เลยนะ เออ ถ้ามีอันระลึกชาติได้นี่ โอ้ย หมอกหมาโตนี่ ไปขอก็บ่ได้นี่ เออ แม่อุ้มไปก็แบบว่าบ่ได้กิ๋นอะ แม่ไปคนเดียวได้กิ๋น ก็เอาไปตังใดนี่ มันนึ่งไผนึ่งเอา ยังหื้อเลยนะ เลยได้เอาไปป่อยอะ เออ นั่น โอ้ มันตึงหมอกหมาโตนี่ หมานี่เป๋นยักษ์เลยอยู่ก้า เออ เออ เอี้ย สร้างบุญสร้างกุศลไว้ ตั๋วใผตั๋วมันเนาะ เกิดมาอี้ได้หล่อได้สวย อี้ได้มีบุญก้ำบุญจูไปตังหน้า ชัดเจนดีนะเจ้า โมทนา สายต่อไป เจริญพร เออ หลุดไปละ มาแถมใหม่ แถม 15 นาที 09983663 322 099 8366 322 16 นาฬิกา 46 นาที ป้อหนานจันทร์ถ้าจะฟังของป้อดมนี่ก้านี่ ฟังอันบ้านทุ่งเรดิโอก้าเนาะ ใก้นี่ ญาติโยมอยู่ในเวียงปู๊นก็ฟัง 104 เมืองฝางแม่อายก็ฟังพระบาทอุดม แม่แจ่มก็ฟังตี้มนต์เสียงธรรม จอมตองเวียงหนองล่องบ้านโฮ่งก็ฟังห้วยตองสัก เจริญพร ไหว้สาเจ้า ตุ๊ลุง ฟังอยู่เน่อ โทรจากตี้ไหน สันพระเจ้าแดงเจ้า สันพระเจ้าแดง เจ้า โอ้ เมินแล้วบ่ได้โทรนี่เนาะ เออ โทรเป๋นหว่าง เออ เป๋นหว่าง บ้านธิปู๊นนี่ เจ้า บ้านสันพระเจ้าแดง เจ้า ได้ยินถี่ก่อแม่ ถี่ โม่นก่ะ โม่นดี โม่นดี เจ้าพระธรรมเนี่ย ฟังมื้อทุกวันอะ ฟังสถานีไหน ฝายหินก่ะ เออ อัน 104 ก่ะ 104 ก่ะ ฝายหินเนี่ยเนาะ เจ้า เจ้า โอ้ ดีแล้ว ยินดีตี้โทรมาหากั๋นเน่อ เจ้า ไหว้สาเจ้า สาธุ เป๋นก๋ำลังใจ๋หื้อนะเจ้า ยินดีนักๆ เน่อ สันพระเจ้าแดง ห้วยยาบปู๊น เจริญพร ไหว้สาเจ้า โอ้ ไว้โอยินฟังบ้านทุ่งเรดิโอนะเจ้า บ้านทุ่งเรดิโอ ตั้งวันจันทร์ ชัดเจน วันจันทร์ วันอังคาร วันเสาร์แหละ แล้วพระครูสังวร เอาสุดท้ายมาเสาร์อยู่ตี้เก่าน่ะ เออ อินเทอร์เน็ตบ่ดี มันฝนตกฝนซึงแม่ นี่ไหนอะ วันนี้ปอวันศุกร์แล้ว แม่ยังอยู่วันจันทร์อยู่กะ วันนี้ปอวันศุกร์ละ วันจันทร์มันแล้วไปแล้วเหรอ เออ เจริญพร ต้องทำใจ๋อะ เจ้า หน้าฝน เจ้า โทรจากไหน จากตาโจก หมู่ 10 ดอยหล่อ อ๋อ เจ้า แม่หลวงปั้นกะ เจ้า ปี๋นี้บ่ได้ไปเนาะ เออ ปี๋นี้บ่ได้ไปกะ เจ้า เจ้า ไว้โอกาสหน้า โอกาสหน้าก่อน ก่อนนะ บ่เป๋นหยัง ก้อยมาปั้นพระเจ้าตวยกั๋น เจ้า ปั้นพระเจ้าตันใจ๋ปี๋นี้ ปี๋นี้องค์แรก เจ้า องค์แรกของปี๋นี้ อ๋อ เจ้า โมทนาเน่อ เจ้า หื้อก๋ำลังใจ๋นะเจ้า สาธุ ไหว้สาเจ้า ปั้นพระเจ้าตันใจ๋ 18 ธันวาตี้เหล่ามณฑา ปั้นพระเจ้าตันใจ๋องค์แรกเนาะ แล้วก็เปิ้นก็แป๋งวัดใหม่ตวย นิมนต์พระ 300 รูปก่อนะ พระสงฆ์ 300 รูปก่อนะ มาสวดนะ ตี้เหล่ามณฑานี่ ปั้นพระเจ้าตันใจ๋วันเดียวแล้ว 18 ธันวา แล้วก็งานปริวาสม่อนฤๅษีก็มีเหมือนเดิม 12 ถึง 22 ธันวาเน่อ พระสงฆ์ 500 รูป แม่เจ้าก็ใส่บาตร แล้วก็เมื่อค่ำก็ฟังธรรมเนาะ ตี้วัดม่อนฤๅษี งานปริวาสกรรม ปี๋ตี้ 33 ว่ะ 0998366322 เจริญพร เจริญพร ติดแล้ว นมัสการเจ้าอาจ๋ารย์ โทรจากตี้ไหน จอมตองเจ้า แม่ไหล อ๋อ แม่บัวไหลกา โอ้ เจ้า เมินแล้วบ่ได้โทรได้หา ได้อู้กั๋นเมิน โอ้ หลายปี๋นะเจ้าเนาะ 5-6 ปี๋แล้วกา แม่บัวไหล เจ้า ท่านสบายดีเนาะ เออ สบายดีลูก เออ อ๋อ เออ คนถ้าอยากฟังกั๋นอยู่ก้า ฟังกั๋นหลายอยู่ก้า ตังจอมตองนะแม่ มันชัดเจ้า ชัดดีเนาะ ชัดดีเจ้า เมินแล้วบ่ได้ปะกั๋น เออ เมินนักแก่สมัยดอยน้อยแล้วแม่เนาะ เจ้า โด โอ้ เมินนักแก่ นักแก่ แต่ละ บ่ได้ยินเสียงกั๋นเลย บ่ได้ปะกั๋นเนาะ ได้ยิน ยังระลึกถึงท่านอยู่นะเจ้า เออ เออ ขอบคุณเน่อ จ้ะ จ้ะ โยมก็บ่ค่อยสบาย นี่ก่ำลังฮอร์ทเฟล อ๋อ เฟล สี่ขา เออ เออ โต้นจ้ะ เออ หื้อกำลังใจ๋ หื้อกำลังใจ๋ เจ้า เออ เจ้า หื้อกำลังใจ๋ เจ้า นมัสก๋านเจ้า ต้านเจ้า สาธุ แม่บัวไหลนี่ โอ้ คนเก่าแก่ดั้งเดิมแต๊ก่ะ สมัยอาตมาอยู่ดอยน้อยแล้วน่ะ เปิ้นฟังรายก๋าน โอ้ อู้เถิงก็เมินนะ แก่เป๋น 20 ปี๋แล้วก่ะฮะ เออ แม่บัวไหลเปิ้นอยู่จอมตอง ป้อน้อยเขาอะ ขวางเปาเขามาเนี่ย โอ้ เปิ้นฟังกั๋นนัก จอมตองนี่ มันชัดเจนดีว่ะ ชัดดีเนาะ ห้วยตองสัก คนเฒ่าคนแก่ญาติโยมเขาฟังหลาย จอมตองนี่ โอ้ แน่นหนาแต๊ก่ะ บ่าย 3 มาก็ไหลมาแล้ว ปี๋นี้บ่ได้จัดเตสน์ธรรมหื้อญาติโยมสักกำเน่อ เพราะว่ามันหลายอย่างเนาะ ญาติโยม หันใจ๋ครูบาอาจ๋ารย์ตวย แล้วก็โควิดตวย แล้วอาตมาก็บ่ล่ำได้อยู่ หมายความว่าถ้าจัดผังรายก๋านเป๋นเตสน์ธรรมนี่ อาตมาต้องนั่งควบคุมทุกช่วงเลยนะ เออ ต๋นอื่นนี่เปิ้นยังได้พักอยู่ เมินๆ ไหนวันไหนมาเตื้อ หมายความว่า 7 วัน หรือว่าตลอดสัปดาห์ จันทร์เถิงศุกร์นี่อาตมาจะต้องบ่ไปไหนอะ ถ้าจะออนไลน์ ถ้าจะจัดเตสน์ธรรมนะ ต้องนั่งคุมอยู่หน้าจอเนี่ย กำนั้นเนี่ย โอ้ ตวงไปไหนบ่ได้ละยะ ถ้าอย่างตะวานี่จบเลยเนี่ย มันญาติโยมบ่เหลือ บ่ได้เตสน์ธรรมอะ อย่างนี้บางวันยังดักปิ้งไปเป๋นชั่วโมงปู้น ต้องขออภัยตวยเน่อ คนเฒ่าคนแก่ ปี๋นี้บ่ได้จัดผังเตสน์ธรรม ปี๋หน้าก็ก้อยว่ากั๋นแถมใหม่เนาะ อ้าว 0998366322 อ้าว ใผจะอู้จ๋าจะโทรเข้ามา แจ้งผลก๋านฮับฟังก็ขอเจริญปอน โทรเข้ามาร่วมรายก๋านกั๋นได้ ฟังจากตี้ไหน สถานีใด คลื่นไหน ก็ขอเจริญปอน โทรมาร่วมรายก๋าน อู้เถิงเรื่องกำเก็บดอกไม้ตะเกียะ เออ กำเก็บดอกไม้เนี่ย เปิ้นจะมีก้าอันเมืองเฮาตวยอั้นน่ะ มีก้ากำเมืองเฮาตวยอั้นน่ะ นะ แล้วก็อีสานก็เหมือนจะมีตวยพ่อง แต่บ่นัก นะ ดอกไม้นี่ เฮาจะเก็บเปิ้นเอามาไหว้มาปู๋จา นะ คือคนเฮานี่มันเปิ้นเคารพกั๋นเนาะ แม้แต่ต้นไม้ใบหญ้าก็เคารพ นะ จะตัดจะฟันก็ขอขมา อี้นะ ศรัทธาญาติโยม อันนี้เปิ้นจะมีกำ เจ้าดวงเอ๋ย เจ้าดวงมาลา ไปวัดตวยข้า ไปทำบุญตวยกั๋น เด็ดเจ้าวันนี้ไปสู่สวรรค์ ทำบุญตวยกั๋นเต๊อะเจ้าดวงมาลา อี้ อันนี้ก็เหมาะลอ เอากำนี้ก็เหมาะเน่อ เออ เขียนไว้ก่ะ เขียนไว้ เจ้าดวงเอ๋ย เจ้าดวงมาลา ไปวัดตวยข้า ทำบุญตวยกั๋น เด็ดเจ้าวันนี้ไปสู่สวรรค์ ทำบุญตวยกั๋นเต๊อะเจ้าดวงมาลา เยียะ อันนี้ก็จ๋ำจัดง่ายนะ เนาะ ญาติโยม จะเอาสั้นอย่างนั้น จะเอาก้อมอย่างนั้นก็ได้ จะเอาก้อมอย่างนั้นก็ หักจากกิ่งโก๋ ลงจากกิ่งก๋า คะป๋อมใบมา ไหว้สาพระเจ้า อี้ อันนี้ก็ก้อมดีเหรอ สั้นดี นะ บางคนก็ว่า เอาใส่กำหื้อมันขังหื้อหน้อย ทุปะบุปผาราจา ข้าขอหื้อเจ้าดวงลาจากต้นจากใบ เปื้อนำข้าไปเข้าสู่เมืองฟ้า มหาเนรปานจิ่มเต๊อะ อี้วะ อย่างอี้ก็ได้ ขอเด็ดจากต้นลงมากิ่งต๋า ขออาราธนาไปไหว้พระเจ้า อี้โล ได้เหมือนกั๋น นะ เจ้าจ้อดอกไม้ ข้าขอสักก๋า จะเอาน้ำปลาส่องหน้าพระเจ้า อินโล อันนี้ก็เหมาะ มันเป๋นโวหารเนาะ บ่มีต๋ายตั๋ว นะ ก็ว่าไป นะ เก็บจากต้นลงมาจากกิ่งก๋า ลาจากต้นหล่นจากใบ ข้าขอเจิญเจ้าไปนิพพานเน่อเจ้า อี้ก็ได้ เออ คนเฒ่าเปิ้นจะว่าบ่ยาวอะ เปิ้นว่าก้อมเอาสั้นๆ เนี่ย ก็ได้เหมือนกั๋น กำเก็บมาลาดอกไม้ เนาะ เอาละ ผ่อเวลาแล้วก็คงจะต้องลาแล้ว ญาติโยมเน่อ เนาะ เวลาหมดลงไป ก็วันนี้ได้อู้ได้จ๋ากับป้อแม่ศรัทธาญาติโยม บ่ถูกหูบ่ถูกใจ๋ ก็ขอสุมาอภัย อันใดตี้เป๋นประโยชน์ ก็นำไปพิจารณา บอกกล่าวลูกหลานแนะนำกั๋นไป โอกาสหน้าเฮาก็ก้อยมาปะกั๋นแถมใหม่ วันพูกมาเจ๊าก็ยังจะมาปะอยู่เน่อ วันพูกนา เวลาตี 5 เถิง 6 โมง วันพูกวันเสาร์ ก็ถ้ามีเวลาปอก็เผื่อเหลือไปเถิง 7 โมงปู๊นเลย เพราะว่าใก้ตี้เฮาจะไปเมืองแป้นะ ก็เอารายละเอียดเรื่องเมืองแป้มาอู้ ใก้ก๋านใก้งานมา ก็ขอเวลาครูบาอาจ๋ารย์เปิ้น วันพูกวันเสาร์ก็ขอเวลาธรรมะภาคภาษาปากกยอ ตี 3 เถิงตี 5 ก็ตุ๊ลุงยองเหมือนเดิม ตี 5 เถิง 7 โมง อาตมาก็มาปะญาติโยมต้านตังหลาย สำหรับวันนี้โจคดีมีใจ๋ทุกคนทุกท่าน ขอบคุณทุกคลื่นทุกสถานี ญาติโยมตังหลายทุกคนตี้โทรมาตวย ตี้โทรบ่ตันมาก็บ่เป๋นหยัง โอกาสหน้าก็ยังมีเวลาอยู่ ปะกั๋นไปอยู่เนาะ อายุ วัณโณ สุขัง พลัง